އަތޮޅާ އަދި ޅަވިޔަނި އަތޮޅުގެ ބައެއް ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ގެންދަވަނީ ޅަވިޔަނި ނައިފަރަށް ވަޑައިގަތުމަށްޓަކާ ދަތުރުފުޅު ކުރައްވަމުން އެމަނިކުފާނުގެ ލޯންޗްކޮޅަށް ކުރުފަލީގެ ވަރަށް ހާއްސަ ވެލްކަމިން ސީނެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ރައްޔިތުން ވަރަށް ސަޤާފީ ގޮތަކަށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަރަކާތްތެރިވަމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ މި ރައްޔިތުންގެ ހަމަ ވަރަށް ބޮޑަށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ރަށްރަށުގަ ކުރިއަށް ގެންދެވޭ މި ދަތުރުފުޅުތަކެއްކަން ފާހަގަކޮށްލެވޭ. ރައީސަކު ހަމަ ވަޑައިގަތުމުން ރާއްޖޭގެ ހަމަ އެވޭލާ މި އޮންނަ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި އޮންނަ ހުރިހާ ކަންތައްތަކެއް ހަމަ ރަށްރަށުގަ ކުރިއަށް ދާކަން އެބަ ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުތަކަށް ބަލާއިރު ބައެއް ރަށްރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކަށް ބަލާއިރު، ރައީސްގެ މި ދަތުރުފުޅުތަކަކީ މި ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމަށްޓަކާ މި ކުރައްވާ ދަތުރުފުޅުތަކެއްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ލޯންޗްކޮޅު ހަމަ މިވަގުތު މިރަށުގެ ބަނދަރަށް ވަންނަމުން ދާއިރު ހަމަ ކުރުފަލީގެ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ސަޤާފީ އައިޓަމެއް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެއާއެކީގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ނައިފަރުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިރަށުގެ ބަނދަރަށް ހަމަ ކުދި ބޮޑު އެންމެން ޖަމާވެފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މީ މިރަށަށް އެތައް ގޮތަކުން ހާއްސަ ދަތުރުފުޅެއްކަން ހަމަ ރަށުގެ ރައްޔިތުންގެ ވާހަކަތަކުން އެބަ ފާހަގަވެގެންދޭ. އެއީ މިރަށުގެ ކައިރީގަ މަހަށް ޖައްރާފާ މިވަގުތު މަޑުކޮށްލައިގެން އޮތްއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގެ ބިން ހިއްކުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ބޮޑު މަޝްރޫޢު ފެށުމަށް ހަމަޖެހިފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ނައިފަރުގެ ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ފޯރިއާ އެކީގަ މި ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އަދި ހަމައެކީގަ ކުދި ބޮޑު އެންމެން ރަށުގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތަކުގަ ބައިވެރިވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ނައިފަރަށް ބަލާއިރު ނައިފަރަކީ އާބާދީގެ ގާތްގަނޑަކަށް 5700 މީހުން ރަޖިސްޓަރޑް އާބާދީގަ ތިބި ރަށެއް. މިރަށުގެ ދިރިއުޅޭ އާބާދީ ހަމަ ރާއްޖޭގެ އެހެން ރަށްރަށާ އާއްމު ގޮތެއްގަ ބަލާއިރު ހަމަ ބޮޑުތަނުން އިތުރުކަން ފާހަގަކޮށްލެވޭ ގޮތުން، މިރަށުގެ ދިރިއުޅޭ އާބާދީއަކީ 7000، ގާތްގަނޑަކަށް 7000 މީހުން ދިރިއުޅެމުން އަންނައިރު ރަށުގެ ހަމަ ގިނަ ކަންތައްތަކުގަ ރައްޔިތުންގެ ހިދުމަތް ހޯދުމަށްޓަކާ ސިއްހީ އަދި މި ތައުލީމީ މިފަދަ މުހިއްމު ހިދުމަތް ހޯދުމަށްޓަކާ މި ރަށުގެ ރައްޔިތުން މި ރަށްރަށުން ދަތުރު ކުރަމުން ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މިއާއެކީގަ މިރަށުގެ އާބާދީ ހަމަ ދިރިއުޅޭ އާބާދީ ބޮޑުކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ތެރޭގަ މިރަށުގަ ހަމަ އެންމެ މުހިއްމު އެއް މަޝްރޫޢަކަށް ވެގެން މިދަނީ މިރަށުގެ ބިން ހިއްކުމުގެ މި މަޝްރޫޢު ފެށިގެން ދިޔުން. އެއީ މިރަށަކީ ހަމަ އަތޮޅު ތެރޭގެ އެހެން ރަށްރަށެކޭ އެއްގޮތަށް ހަމަ ބޯހިޔާވަހިކަމުގަ ހަމަ ވަރަށް ބޮޑު ދަތިތަކެއް ކުރިމަތިވެފައިވާ ރަށަކަށް ވާއިރު އަޅުގަނޑުމެން ހަމަ މިރަށުގަ ދިރިއުޅޭ ހަމަ އާބާދީ ދެންމެ އަޅުގަނޑު ފާހަގަކޮށްލި 7000ަށް އަރާއިރު މި ރާއްޖޭގެ ނިސްބަތުން ހަމަ އާބާދީ ބޮޑު ރަށެއްކަން އެބަ ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ މިރަށަށް ތަރައްގީ އަދި ހަމައެކީގަ މިރަށް ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު ޚިދްމަތްތައް ޤާއިމްކޮށްދިނުމަށްޓަކާ މިރަށުގަ ހަމަ ބޭނުންވާ ޖާގަ ނުވަތަ ބިމުގެ ޖާގައިގެ ދަތިކަން މިވަނީ ވަރަށް ބޮޑަށް ކުރިމަތިވެފަ. ގާތްގަނޑަކަށް މިހާރު ރަށުގެ ބިމުގެ ބޮޑުމިން މީ ގާތްގަނޑަކަށް 50 ހެކްޓަރު. އަތޮޅު ތެރޭގެ ބައެއް ރަށްރަށަށް ބަލާއިރު މީ މާ ބޮޑު ރަށެއް ނޫން. އެހެން ނަމަވެސް އާބާދީގެ ނިސްބަތުން މި ރަށަކީ މީ ހަމަ ފާހަގަކޮށްލެވޭ ބޮޑު ރަށެއްކަން އެބަ ފާހަގަކޮށްލެވޭ. ރަށުގެ މިވަގުތު އާއްމުން ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތަކަށް ބަލާއިރު މި ރަށަކީ މީ މަސްވެރި ރަށެއްކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން ހަމަ މި ރަށުގެ މި ސަރަހައްދަށް ބަލާއިރު ހަމަ ދޯނިތައް މަޑުކޮށްލަން ތިބިއިރު ހަމަ މަސްވެރިކަމުގަ ފާހަގަކޮށްލެވޭ ރަށެއްކަން ވަޒީރުގެ ވާހަކަފުޅުގެ ހަމަ ފާހަގަކުރެވޭ ގޮތުން މި ރަށަކީ މީ ގާތްގަނޑަކަށް 28 މަސް ދޯނި ހަރަކާތްތެރިވާ ރަށެއްކަމަށް ވުމާއެކު މީ ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރުވެސް މަސްވެރި އުޅަނދުތައް ހަމަ އެއްރަށަކަށް ނިސްބަތްވާ އެންމެ ގިނަ އުޅަނދުތައް އޮތް އެއްރަށްކަން ފާހަގަކޮށްލެވޭ. ދެން މިއާއެކީގަ ހަމަ މަސްވެރިކަމާ ގުޅުންހުރި އެކި އެކި މަސައްކަތް މިރަށުގަ ކުރިއަށްދާއިރު އޭގެން ހަމަ އާމްދަނީ ހޯދުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް މިރަށުގެ ރައްޔިތުން ކުރަމުން ދާކަން ހަމަ ކައުންސިލުން ފާހަގަކުރައްވާ. އެގޮތުން މަސް ކެއްކުމާ، މަސް ކައްކާ ހިއްކައިގެން އެ މަސް ވިއްކުމުގެ އިތުރުން ހަމަ ރިހާކުރު ހަދައިގެން މި ރިހާކުރު ވިއްކުމަކީ މީވެސް މިރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. ނައިފަރުގެ ރިހާކުރަކީ މީ ހަމަ ރާއްޖޭގެ އެހެން ރަށްރަށުގެ ރައްޔިތުންގެ މެދުގަވެސް ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް އޮންނަ އަދި ހަމައެކީގަ ގިނަ ބައެއްގެ މެދުގަ މަގުބޫލު ރިހާކުރެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ލޯންޗް ކޮޅު މިހާރު މިވަނީ މިރަށަށް ބަނދަރުކޮށްފަ. އެހެންކަމަށް ވުމާއެކު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ މި ސަރަހައްދުގެ ގިނަ ބަޔަކު މަޑުކޮށްލަން ތިބޭކަން ފާހަގަކޮށްލެވޭ. އަދި ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ފައިބާވަޑައިގަތުމާއެކީގަ ހަމަ މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދާނެ. އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގަ ހަމަ ކުރުފަލީގަ ރައީސަށް މަރުޙަބާ ދެންނެވުމުގެ ސަގާފީ ހަރަކާތެއް މި ކުރިއަށް ދިޔައީ. އަތޮޅު ތެރޭގެ ރަށްރަށަށް ރައީސް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ މައިގަނޑު މަޤްޞަދަކީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ބައްލަވާ އެކަންކަމަށް މަގުފަހި ކުރުންކަން އެބަ ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކު އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކުގެ ސަބަބުން މިކަމަށް ހަމަ ވަރަށް މަގު ފަހިވެގެން ދާކަން ހަމަ މި ކާމިޔާބު ދަތުރުފުޅުތަކެއްގެ ގޮތުގަ ސަރުކާރުން ފާހަގަ އެބަ ކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ނައިފަރުގެ ބަނދަރު ސަރަހައްދުގަ ހަމަ ރަށުގެ އާބާދީގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ތިބިކަން އަޅުގަނޑަށް ފާހަގަ އެބަ ކުރެވޭ. މި ރަށަކީ މި އާބާދީ މި ސަރަހައްދުގެ ރަށްތަކަށް ބަލާއިރުވެސް ހަމަ ފާހަގަކޮށްލެވޭ ނިސްބަތުން އިތުރު ރަށެއްކަން އެބަ ފާހަގަކޮށްލެވޭ. ރަށުގެ ރެޖިސްޓަރޑް އާބާދީ ގާތްގަނޑަކަށް 5600ގަ އުޅުނު ނަމަވެސް މި ރަށުގަ ދިރިއުޅޭ އާބާދީ ގާތްގަނޑަކަށް 7000އަށްވުރެ ގިނަކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކު އެކި އެކި ޚިދްމަތްތައް ހޯދުމަށްޓަކާ މި ރަށަށް ހިޖުރަކޮށްފައިވާ މީހުންގެ އާބާދީވެސް ހަމަ ގިނަކަން އެބަ ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކު މި ރަށުގަ މި ބޭނުންވާ އަސާސީ ޚިދްމަތްތައް ޤާއިމްކޮށްދެވުމަކީ ގާތްގަނޑަކަށް 7000އާ ގާތްކުރާ އަދަދެއްގެ އާބާދީއަކަށް ސަރުކާރުން ފޯރުކޮށްދޭ ޚިދްމަތްތަކަށް އެބަ ފާހަގަކޮށްލެވޭ. ރަށުގެ ރައްޔިތުން މި އާމްދަނީ ހޯދުމަށްޓަކާ އެންމެ ބޮޑަށް މި ކުރާ މަސައްކަތްތަކަށް ބަލާއިރު، މަސްވެރިކަމުގެ ސިނާއަތާ ގުޅުންހުރި މުހިންމު މަސައްކަތްތަކެއް އެބަ ކުރިއަށް ގެންދަވާ. އެގޮތުން މިކަމާ ގުޅުންހުރި މުހިންމު މަޝްރޫއެއްވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައި. އެގޮތުން މިރަށުގަ އައިސް ޕްލާންޓް ޤާއިމް ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ މަޝްރޫއު މި ފަހަރު ހަމަ މި ދަތުރުފުޅުގެ ތެރޭގަ ފެށިގެން ހަމަޖެހިފައި. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މި ރަށަށް ވަޑައިގަންނަވާފަ. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މަނިކުފާނުގެ އަރިހުގަ މި ދާއިރާއަށް ނިސްބަތްވާ މި އެމްޕީސް އަދި ހަމައެކީގަ ރައްޔިތުންގެ މި ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުން ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ރަށަށް ބޭނުންވާ ތަރައްގީއާ ގުޅުންހުރި މުހިންމު ގިނަ މަޝްރޫއުތަކެއް ހަމަ ފެށުމަށްޓަކާ ތައްޔާރުވެފަ އޮތްކަން އެބަ ފާހަގަކޮށްލެވޭ. މީގެ ތެރޭގަ ހަމަ މި އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ މި ރަށުގެ ބިން ހިއްކުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ ހަރަކާތް. އަދި ހަމައެކީގަ މި މަޝްރޫއުގެ އިތުރުން މި ރަށުގެ މަގުތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ މަޝްރޫއަކީ ވެސް މީވެސް ފާހަގަކޮށްލެވޭ މަޝްރޫއެއް. މީގެ އިތުރުން މިރަށުގަ އައިސް ޕްލާންޓް ޤާއިމް ކުރުމަށްޓަކާ މަސައްކަތް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. ހަމައެއާއެކީގަ ފުލުހުންނަށްޓަކާ ހާއްސަ އެކޮމޮޑޭޝަން ބްލޮކެއް ޤާއިމް ކުރުމުގެ މަސައްކަތްވެސް މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް އެބަ ހަމަޖެހިފައިވޭ. ނައިފަރަކީ މި ސަރަހައްދަށް ބަލާއިރު އެންމެ އާބާދީ ބޮޑު އެއް ރަށަށް ވުމާއެކީގަ މި ރަށަށް ތަރައްގީގެ މުހިންމު ގިނަ މަޝްރޫއުތައް ގެނައުމަކީ މި ގާތްގަނޑަކަށް އާބާދީގެ 7000އެއްހާ ދިވެހި ރައްޔިތުންނަށް ސަރުކާރުން ފޯރުކޮށްދޭ ހިދުމަތްތައް ކަމަށް ވުމާއެކީގަ މި މުހިންމު ހިދުމަތްތަކެއްކަން އެބަ ފާހަގަކޮށްލެވޭ ރައްޔިތަކަށް ފޯރުކޮށްދެވޭ. އަޅުމެންނަށް ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކުދި ބޮޑު އެންމެން ރަށުގަ ވަޑައިގަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ދެ ދުވަހުގެ މުއްދަތަކަށް އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރޭގަ އެމަނިކުފާނު ހަތް ރަށަކަށް ވަޑައިގަތުމަށް އެބަ ހަމަޖެހިފައި. މީގެ ތެރޭގަ ކާފު އަތޮޅުގެ ތިން ރަށަކާ އަދި ހަމައެކީގަ ޅަވިޔަނި އަތޮޅުގެ ބައެއް ރަށްތައް ހިމެނޭކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސް އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ވަގުތު ނައިފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ނުކުމެފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުޑަކުދިންގެ މެދުގަވެސް ހަމަ މި ޤައުމީ ކަމެއް ގޮތުގަ މިވެގެން ގޮސްފަ ވަނީ ރާއްޖެއަކީ އެއްބައިވަންތަ އަދި ރައްޔިތުންގެ މެދުގަ ޤައުމީ ރޫޙާ ލޯބި އާލާކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ އިސްކަމެއް ދެއްވާ ސިޔާސަތެއްކަން ފާހަގަކޮށްލެވޭ ކަމަށް ވުމާއެކީގަ، އެމަނިކުފާނު ރަށަށް މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ މި ސިޔާސީ ކަމެއްގެ ބަދަލުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ދަތުރުފުޅުތަކެއް ގޮތުގަ ދެކެވަޑައިގެން، ރަށުގެ ތަރައްގީއަށް ކުރެވޭ މުހިންމު ކަންތައްތަކުގަ ހަމަ ހުރިހާ ފަރާތްތަކުން ވެސް އެއްބާރުލުން ދެއްވުމަށް ހަމަ ވަރަށް ބޮޑަށް އެދިވަޑައިގަންނަވާ. އާދެ، ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ރަށަށް މި ކުރައްވާ ދަތުރުފުޅަށް ނައިފަރުން ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސަށް ދެންނެވުމަށްޓަކާ އެބަ މަސައްކަތް ކުރަމުން ގެންދަވާ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި މަސައްކަތް ކުރަމުން ދަނީ ވަޒީރުން މެދުވެރި ކުރައްވާ ވެސް، އަނެއް ވަޒީރު މެދުވެރި ކުރައްވާ ވެސް މި ދަތުރުފުޅުތަކާ ގުޅޭގޮތުން އަދި މި އަންނަ ތަރައްގީތަކާ ގުޅޭގޮތުން މުހިންމު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. މިގޮތުން އަޅުގަނޑާ އެކީގަ މިވަގުތު މިހުންނެވީ ކުޅިވަރާ ބެހޭ ވަޒީރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ވަޒީރު. އަޅުމެންނަށް މި ފެނިގެން ދަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔުމަށްޓަކާ ވަރަށް ހަމަ ދުރު ދުރަށް ކޮޅު ނުފެނޭ ވަރަށް ބޮޑު ކިޔޫއެއް އެބައޮތް ރައީސަށް ސަލާން ކުރެއްވުމަށްޓަކާ އަދި މަރުޙަބާ ދެންނެވުމަށްޓަކާ. ރަށްރަށުން މި ކިޔުއްވާ މަރުޙަބާ ކިހިނެއްތޯ ވަޒީރު ސިފަކުރައްވާނީ؟ އާދެ، މީގެން ދޭހަވަނީ ރައްޔިތުންނަށް މި ގެންނަ އުފާވެރިކަން، ވަރަށް އުފާވެރި މާހައުލެއްގަ ވަރަށް އެކުވެރިކަމާ އެއްބައިވަންތަކަން މި ދޭހަކޮށްދެނީ. މިކަމުން މި ހާމަވަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންގެ ބޭނުންތައް މި ބައްލަވާ، ރައްޔިތުންނާ ގާތުން ރައްޔިތުން ބޭނުންވާ ގޮތްގޮތަށް ކަންތައްތައް ރަށްރަށުގަ ބައްޓަންކޮށް، ރަށްރަށުގެ ދިރިއުޅުމުގެ ފެންވަރު އެއްދުވަހުން އަނެއްދުވަހަށް ކުރިއަރުވަން ކުރައްވާ މަސައްކަތްޕުޅަކީ ހަމަ އަސްލު ހަގީގަތުގަވެސް އެއީ ޖެނުއިން ކަމެއްކަން މީގެން ދޭހަ ކޮށްދެނީ. އެ އިޙްސާސް ރައްޔިތުންނަށް ވާ ހިސާބުން ރައްޔިތުންނަށް މި އުފާވެރިކަން ލިބިގެން މި ދަނީ. އެހެންމަ މި ކިޔާ މަރުޙަބާއަކީ ހަމަ ހަގީގަތުގަވެސް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އެ ރަށެއްގެ ރައްޔިތުން ހަމަ ކިޔުން ހައްގު މަރުޙަބާއެކޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން މިނިސްޓަރގެ ދާއިރާގަ ހަމަ ކުޅިވަރު އަޅުމެންނަށް ކޮންމެ ރަށެއްގަ އެބަ ފެނޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް ހުޅުވަމުންދާ މަންޒަރު. ދެން ރާއްޖޭގެ މުސްތަގްބަލަށް ބަލާއިރު މީގެން ކިހާވަރެއްގެ ނަތީޖާއެއް ނުކުންނާނެ ކަމަށް ގަބޫލު ކުރައްވަނީ؟ އާދެ، މި ރިކްރިއޭޝަން ސެންޓަރ، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ ގާއިމް ކުރުމުގެ މަރުހަލާއެއް މިހާރު މި ދަނީ ކުރިއަށް. މިކަމުގެ ބޭނުމަކީ ކުދިބޮޑު އެންމެނަށް ރަށުގަ ތިބި ރައްޔިތުންނަށް ދުޅަހެޔޮ ހަށިހެޔޮ ސިއްހަތެއް ބިނާކުރުމަށްޓަކާ ލޮންގް ޓާމް ޕްލޭނެއްގެ ދަށުން ކުރިއަށް ގެންދެވޭ ކަމެއް. މިކަމުގެ މީ ވަރަށް ބޮޑު ބޭނުމެއް އެބައޮތް. އެއްކަމަކީ ރާއްޖޭގަ ގާންގާން ނާރާ ބަލިތައް އިނގޭތޯ ވަރަށް ގިނަވަމުން އަންނަނީ. އެހެންވީމަ އެ ބަލިތަކުން މި ރައްޔިތުން ދުރުކުރުމާ އަދި މި ރައްޔިތުންގެ މެންޓަލް ފިޓްނަސް އިތުރަށް އިމްޕްރޫވް ކުރުމާ އަދި ދޭދޭ މީހުންގެ މެދުގަ އޮންނަ ގުޅުން ބަދަހި ކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ މި ސެންޓަރުތަކުން ރައްޔިތުން މި ބައްދަލުވެ އެކެއް އަނެކަކާ ފެނިދެނިވެ މިހެން އުޅެން ފެށީމަ މި އެއްބައިވަންތަކަން އިތުރުވެގެން ދާނެ. ހަމަ އެއާއެކު ކުޅިވަރު ކުޅޭ ކުދިންނަށްވެސް އެ ކުދިންގެ ފިޓްނަސް މެއިންޓެއިން ކުރުމަށްޓަކާ ބޭނުންވާ ޖިމް ފެސިލިޓީސްއާ އަދި އެކި ފާޑުފާޑުގެ ކަސްރަތާ އަދި އިންޑޯ ގޭމްސް ކުޅެވޭ ގޮތަށް މިތަން މި ފަރުމާ ކުރެވިގެން މި ދަނީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުޅި ރައްޔިތުންނަށް ކުދިބޮޑު އެންމެނަށް އެ އަޅުގަނޑުމެންގެ ސިއްހަތަށް، ދުޅަހެޔޮ ސިއްހަތެއް ގެނައުމަށްޓަކާ ވަރަށް މުހިއްމު މަރުކަޒަކަށް ވެގެން ދާނީ. އެހެންވީމަ މީގެ ސަބަބުން ރާއްޖޭގެ އަދި ދައުލަތުގެ ބަޖެޓަށް ވަރަށް ބޮޑު ލުޔެއް ދުރު މުސްތަގުބަލުގަ ލިބިގެން ދާނެ. ސަބަބަކީ މި ބަލިތަކާ ދުރަށް ދިޔުމަށްޓަކާ އެންމެ މުހިއްމު އެއް ކަމެއް ކަސްރަތަކީ. އެހެންވީމަ މިހާރު އޮތް ހެލްތް ބާޑަން، ސަރުކާރުގެ އޮތް ހެލްތް ބާޑަން ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި މަރުކަޒުތައް ބަރާބަރަށް އޮޕަރޭޝަނަށް ގެނެވުނީމަ. އެހެންމަ މީ މިހާރު މިކުރާ އިންވެސްޓްމަންޓަކީ ހަމަ ހަގީގަތުގަވެސް ރައްޔިތުންނަށްޓަކާ ކޮށްދެވޭނެ ވަރަށް މުހިއްމު އިންވެސްޓްމަންޓެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ވަޒީރު މެދުވެރި ކުރައްވާ މި ސަރަހައްދުގަ ކުރިއަށްދާ ބައެއް ހަރަކާތްތަކާ އަދި ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ އެކި އިވެންޓްތަކާ ގުޅޭ ގޮތުން. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ ރައީސާ އެކީގަ ހަމަ ދައުލަތުގެ ވަޒީރުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ފެށުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުތަކުގަ ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާކަން އަޅުމެންނަށް ފާހަގަ އެބަ ކުރެވޭ. މި ވަގުތު ހަމަ މަސައްކަތް ކުރަމުން މިދަނީ ވަޒީރެއް މެދުވެރި ކުރައްވާ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެވޭތޯ. އަދި މި ވަޒީރު ޝިޔާމްގެ ހަމަ ދާއިރާ ކަމަށް ވުމާއެކު ހަމަ މަސައްކަތް ކޮށްލާނަން ވަޒީރާ ވާހަކަ ދައްކާލެވޭތޯ. އަދި މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ މި ރަށުގެ ހަމަ މުހިއްމު ބައެއް މަޝްރޫއުތައް ރޭވިފަ ވާހަކަ އެބަ ފާހަގަ ކޮށްލެވޭ ކަމަށް ވުމާއެކު ހަމަ މަސައްކަތް ކޮށްލާނަން ވަޒީރާ ވާހަކަ ދައްކާލެވޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ ވަރަށް މުހިންމު ކަންތަކެއް އެބަ ހަމަޖެހިފަ އެބަވޭ. މިގޮތުން ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ބިން ހިއްކުމުގެ މަޝްރޫއަކާ އެކީގަ މި ރަށުގަ ހަމަ އައިސް ޕްލާންޓެއް ޤާއިމްކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް ރާވިފަ ވާކަން އެބަ ފާހަގަކޮށްލެވޭ. އެކަމާއެކީގަ އަޅުގަނޑު މިކަމާ ގުޅޭގޮތުން ވަޒީރާ ވާހަކަ ދައްކާލެވޭތޯ މަސައްކަތް ކުރަމުންދާނަން. ވަޒީރު، އަޅުމެންނަށް މި ރަށަށް ބަލަން ރައީސަށް މި ވަޒީރުގެ ދާއިރާ ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ މަސައްކަތް ހަމަ މި ރަށުގަ ކުދިބޮޑު އެންމެން ތިބިތަން އަޅުމެންނަށް ފެނިގެން މި ދަނީ. ކިހާ ވަރެއްގެ މި މަންޒަރެއްތޯ އަޅުމެންނަށް ފެނިގެން މި ދަނީ؟ ވަޒީރު ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ މި ދެން ވަރަށް އުފާވެރި ދުވަހެއް ހަގީގަތުގަ. މި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ވަރަށް އުފާވެރި ޚަބަރުތަކަކާ އެކީގަ ރައްޔިތުންނާ ހިސާބަށް އަނެއްކާވެސް މި ވަޑައިގަތީ. އެނގިވަޑައިގަންނަވާ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ އަނެއް ކެމްޕޭންގަ ވެސް ވިދާޅުވީ، ނައިފަރުގެ ރައްޔިތުން ތަރައްގީ މަހުރޫމްވެފަ އޮތް އޮތުން އިރާދަކުރެއްވިޔާ ނިމުމަކަށް ގެނެސް ދެއްވާނެ ކަމަށް، ތަރައްގީގެ ސަފުގަ ނައިފަރު ސޮއްސާލާފައި އޮތް ސޮއްސާލުން ނިމުމަކަށް ގެނެސް ދެއްވާނެ ކަމަށް ވިދާޅުވި. އަދި ރަނުން ރަނަށް ނައިފަރުގެ ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންގޮސް ދެއްވާނެ ކަމަށް. އެ އުއްމީދު އެ ޔަގީންކަން ރައްޔިތުންގެ އޮވޭ. އެ ލޯބި ރައްޔިތުންގެ ރައީސަށް އޮންނާތީވެ މިއަދު ހަގީގަތުގަ ރާއްޖޭގެ ހަމަ އެއްވެސް ރަށަކުން ނުފެންނަވަރުގެ މަންޒަރެކޭ އަޅުގަނޑަށް ދަންނަވަން ކެރިދާނެ. މީ ކުރިން ދެންނެވިހެން ރައްޔިތުން މިތިބީ ވަރަށް ބޮޑު އުއްމީދުތަކެއްގަ، ހަގީގަތުގަ ވަރަށް ޒަމާންވީ އުއްމީދުތަކެއް ހާސިލްވާތީއާ އެކީގަ އެކަމުގެ އުފާ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެ ކޮންމެ ރައްޔިތެއްގެ މޫނުމަތިން ވެސް އިނގޭތޯ. އެހެންވީމަ މީ ކުރިން ދެންނެވިހެން ވަރަށް ބޮޑު އީދެއް. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަންނަވާ ކޮންމެ ފަހަރަކީ މީ ހަމަ މިރަށުގެ ރައްޔިތުން ޔަގީނުން ވެސް ލިބޭ، އަނެއް މި އަންނަ ވަރަށް ބޮޑު އީދެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު ކެމްޕޭނަށް ވަޑައިގެންނެވިއިރު ވެސް ހަމަ މިރަށުގެ ރައްޔިތުން އެމަނިކުފާނަށް އޮތް އުއްމީދު އެއީ. މިރަށުގަ އަޅުގަނޑުމެން ބަލާލީމަ މި ފެންނަނީ މިސާލަކަށް މި ބަނދަރު. މި ބަނދަރަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މޭސްތިރިކަމުގަ ހަގީގަތުގަ މި އައިސް ހުރި ތަރައްގީގެ މަޝްރޫއުތައް އަނެއް މިރަށަށް. އެހެންވީމަ މިރަށަކީ މަސްވެރި ރަށަކަށް ވެފަ، ވަރަށް ގިނަ އޮޑިދޯނިފަހަރު ގެންގުޅޭ ރަށަކަށް ވާތީއާ އެކީގަ މި ބަނދަރުގެ ފަސޭހަކަން އަސްލު ކޮންމެ ރައްޔިތަކަށް، ކޮންމެ ގެޔަކަށް، ކޮންމެ ގޭބިސީއަކަށް އިހުސާސް ވާނެ. އެހެންވީމަ މި އަނެއް ރައްޔިތުން އެކަން އެޕްރިޝިއޭޓް ކުރޭ އެއްކަމަކަށް. ދެވަނަ ކަމަކަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ޒައާމަތުގަ ރައްޔިތުންގެ ހުރި އުއްމީދުތައް ހާސިލްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ރައްޔިތުންނަށް އޮވޭ. އެ މަންޒަރު އަޅުގަނޑުމެންނަށް މިތަނުން މި ފެންނަނީ އިނގޭތޯ. ދެން އަނެއް މަސްވެރި ރަށެއް އަޅުގަނޑު މިހުރީ މަސްވެރި ސިނާއަތު، މަސްވެރި ވުޒާރާއާ ހަވާލުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގޮންޖެހުން ގިނަ މި އަނެއް ދާއިރާއެއް އެއީ އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގެންނެވި. އެހެންނަމަވެސް ފަހަރަކު ކަމެއް، ފަހަރަކު ކަމެއް ހައްލު ކުރައްވަމުން އެމަނިކުފާނު އެ ގެންދަވަނީ. އެހެންވީމަ އަޅުގަނޑުގެ މި މަސައްކަތަށް ވެސް ހަގީގަތުގަ ވަރަށް ވަރަށް ބޮޑު ލުއިކަމެއް ލިބޭ، ވަރަށް ބޮޑު ފަސޭހަތަކެއް ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުފުޅާ އެމަނިކުފާނު މަސްވެރި ސިނާއަތު ކަންކަން ރާވާ ބައްޓަން ކުރައްވާ ގޮތުންނާ އެކީގަ ހަގީގަތުގަ މި ވަރަށް ވަރަށް މި ބޮޑެތި ފަސޭހަތައް ލިބޭ. އަދި ހަމަ އެއާއެކީގަ މަސްވެރި ސިނާއަތު ހުރި ބޮޑެތި ގޮންޖެހުންތައް ހައްލުވެގެންދޭ އެމަނިކުފާނުގެ މި ސިޔާސަތުތަކާ އެކީގަ އިނގޭތޯ. އެއީ އެންމެ މުހިއްމު ކަމަކީ މި ކަމުގަ. ދެން އަޅުގަނޑުމެން މި ދަތުރުފުޅުގެ ތެރޭގަސް މި ރަށުގެ ހަމަ މުހިއްމު އެއް މަޝްރޫއެއް އެބައޮތް މަސްވެރިކަމުގެ ދާއިރާއަށް ބަލާއިރު ވެސް. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ މި ސަރަހައްދުގެ މަސްވެރިކަން ކިހާވަރަކަށް މި ދަތުރުފުޅާއެކު ކުރިއަށް ދާނެ ކަމަށް ގަބޫލުފުޅު ކުރެއްވޭތޯ؟ އާދެ، މި ރަށަކީ އަނެއް އެއް ރަށެއްގަ އެންމެ ގިނަ މަސް ދޯނިފަހަރު ދުއްވާ ރަށް އިނގޭތޯ. މި ރަށަކީ 28 ގަނޑެތި މިހިރީ މިހާރުވެސް ބޭބެ މިހުރީ މާންބެ މި އަޅުމެންގެ ހަމަ ވަރަށް ދުވަސްވީ ހަގީގަތުގަ މަސްވެރިކަމުގެ ސިނާއަތުގަ ވަރަށް ގިނަ ދުވަސް ހޭދަކުރެއްވި ބޭފުޅެއް މި އިނގޭތޯ. މި ރަށުގަ މަސްވެރިންނަށް ލިބޭ ކޮންމެ ކުރިއެރުމަކީ ހަމަ މުޅި ރަށަށް ލިބިގެންދާ ކުރިއެރުމެއް. މުޅި ރަށުގެ އިޤްތިޞާދަށް އެކަމުގެ އަސަރު ކުރާނެ. މި ރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އެއީ. އަދި ފެލިވަރު ގާތުގަ އޮތެއްކަމަކު މި ރަށުން މަސްވެރި އުޅަނދުތަކަށް އަނެއް އައިސް ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދިޔުން. އިރާދަކުރެއްވިއްޔާ މިއަދު ބިންގާ އެޅިގެން މި ދަނީ، މިފްކޯއާ ހަވާލު ކުރެވިގެން އެ ދަނީ. ހަމަ އެއާއެކީގަ ވަރަށް ގިނަ އުޅަނދު ގެންގުޅޭ ރަށެއް، ވަރަށް ގިނަ އުޅަނދު ޖައްސާ ބަނދަރެއް މި ބަނދަރަކީ. މި ރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް މީ ދުރު ރަށްރަށަށް ދޯނި މި އޭގެ ރިޕެއާ ނޫނީ ދޯނި ސަރވިސްއަށް ދިޔުމުގެ ބަދަލުގަ ބޮޑެތި ބޯޓް ފަހަރުވެސް މި ރަށުގަ އެބަ ގެންގުޅޭ. މި ރަށުން އެ ޚިދުމަތް ލިބޭނެ ގޮތެއް ވުން. މި ރަށުގަ ސްލިޕެއް ގާއިމް ކުރުމުގެ މަސައްކަތް މިއަދު ހަވާލު ކުރެވިގެން އެ ދަނީ. މީ މަސްވެރިންނަށާ އޮޑިވެރިންނަށާ މި ރަށުގެ ރައްޔިތުންނަށް ހަގީގަތުގަ ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްހަމަ ޖެހުމެއް މި އިނގޭތޯ މި މަސްވެރިކަމުގެ ދާއިރާގެ ތެރެއިން އަންނަ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ކުރިންވެސް ދެންނެވިހެން މީ މަސްވެރިންނަށް އެކަންޏެއް ނޫން، މުޅި ރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލެއް މީ، ވަރަށް ބޮޑު އީދެއް މީ. ރަށުގެ ހުރި ބޮޑެތި މައްސަލަތަކަށް ބަލާއިރު އަޅުމެންނަށް އަބަދުވެސް މި ދައްކަނީ އިނގޭތޯ ރަށުގެ މަގުތަކުގެ ވާހަކަ އިނގޭތޯ. ޒުވާނުން އަބަދުވެސް ކިޔަނީ ނައިފަރު މަގުތައް އޯކޭ ނޫނޭ. އޯކޭ ނޫން އިނގޭތޯ، ހަމަ އޯކޭ ނުވާތީ ހަމަ އެ ވާހަކަ އެ ދައްކަނީ. އަޅުގަނޑުމެން ވަރަށް ވަރަށް ބުރަ މަސައްކަތެއް ރައީސާ އެކީގަ އަޅުމެން ކުރީ، ކެނޑިޑޭޓެއް ގޮތުގައި ރައީސް ހަގީގަތުގަ މި ހާލަތު ބަދަލު ކުރަން އިނގޭތޯ. އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް މިއަދު މި ލިބިގެންދާ އުފަލަކީ މިރަށުގެ މަގުތަކުގެ މަސައްކަތް ބާރަށް ދާނެ ކަމުގެ އުފާ. މިރަށުގެ ބޯހިޔާވަހިކަމަކީ މި ރައްޔިތުންގެ އެންމެ ބޮޑު ހިތްނުތަނަ ނޫނިޔާ އެންމެ ބޮޑު މި އެއް އުއްމީދު އިނގޭތޯ. ބޯހިޔާވަހިކަމަށް ކުރާ އުއްމީދަކީ ހަގީގަތުގަ ވަރަށް ބޮޑު އުއްމީދެއް. އަދި ވަރަށް ވަރަށް ބޮޑު ތަކްލީފެއް ރައްޔިތުން އުފުލާ. މިރަށަކީ ވަރަށް އަނެއް ތޮއްޖެހިގެން އަނެއް މި ރަށް ދިރިއުޅޭ އާއިލާތައް ދިރިއުޅެނީ ވަރަށް ތޮއްޖެހިގެން. ރަނގަޅު. ވަރަށް ތޮއްޖެހިގެން އާއިލާތައް ދިރިއުޅެނީ. އިރާދަކުރެއްވިޔާ މި ބޯހިޔާވަހިކަމަށް ވެސް މި އަންނަނީ ހައްލު. މިރަށުގަ މި ގާއިމް ކުރެވުމަށް، ރައީސުލްޖުމްހޫރިއްޔާ ގާއިމް ކުރެވުމަށް ނިންމާފަވާ މި ހައުސިން ޔުނިޓްގެ މަސައްކަތްތައް ފެށިގެން އެ ދަނީ. ހަމަ އެއާއެކީގަ ބިމުގެ ޖާގައި ދަތިކަމަކީ ހަމަ މިރަށު ހަމަ ވަރަށް ވަރަށް ބޮޑަށް އޮތް ދަތިކަމެއް އިނގޭތޯ. މިރަށަކީ މި އެހެން ރަށްރަށުން ވެސް މީހުން އައިސް އާބާދުވެ ދިރިއުޅޭ ރަށަކަށް ވެފަ. އަނެއްކާ މިރަށުގެ ދިރިއުޅޭ އާބާދީ ގާތްގަނޑަކަށް 7000އަށް ގާތްކުރާ ނޫނީ އެއަށްވުރެ މަތިވާނެ މިހާރު އިނގޭތޯ. ބިދޭސީ މަސައްކަތްތެރިން ހިމެނޭ ގޮތަށް އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންވީމަ މިރަށުގެ އާބާދީގެ އިތުރުން މިރަށުގެ ދިރިއުޅޭ އާބާދީއާ އެކީގަ ވަރަށް ޖާގަ މިއޮތީ ކުޑަވެފަ ހަގީގަތުގަ މިރަށުގަ މި ރައްޔިތުންނަށް. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ބިން ހިއްކުމުގެ މަސައްކަތް ވެސް ފެށިގެން މަހާޖައްރާފު އޮތީ. ރައްޔިތުންނަށް ވެސް ފެންނާނެ ހަމަ އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް ވެސް ފެއްޓުމަށްފަހު މަޑުޖެހުމެއް ނެތި މި މަސައްކަތް ވެސް ކުރިއަށް ދާނެ. އެހެން އަދި މީގެ އިތުރުން ވެސް އިނގޭތޯ ރަށަށް މުހިއްމު އިސްލާމިކް ސެންޓަރެއް އެބައާދޭ، ޔުނިވަރސިޓީގެ މި ބިންގާ ވެސް އެބަ އެޅިގެންދޭ. މި ރަށުގެ ރައްޔިތުން ބޭނުންވާ ވަރަށް ގިނަ ކަންތައްތަކަށް ހަގީގަތުގަ މި ދަތުރުފުޅާ ދިމާކޮށް އެކަނި ވެސް އެބަ ފެށިގެންދޭ. ބައެއް މަޝްރޫއުތައް މިހާރު ފެށިފަ ހުރި. މި ރަށުގެ ތާރީހުގަ އިނގޭތޯ، މި ރަށުގެ ތާރީހުގަ ވެސް، މި ބޭބެމެންގެ ތާރީހުގަ ވެސް ޔަގީން ވެސް ނުދެއްކޭނެ މިހާ ގިނަ ޕްރޮޖެކްޓް އެއްފަހަރާ މި ރަށުގަ ކުރިއަށް ދާ މަންޒަރެއް، ދާނެ މަންޒަރެއް ވެސް. އެހެން ވެގެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު އީދަކަށް ވަނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ އިނގޭތޯ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަތުމުން ވަރަށް ހޫނު މަރުޙަބާ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުން ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. ހަމަ އެއާއެކީގަ މިރަށުގަ ހަމަ މުހިއްމު މަޝްރޫއުތަކެއް އިފްތިތާޙު ކުރުމަށް ހަމަޖެހިފައިވާއިރު، މިއާ އެކީގަ މިރަށަށް ހަމަ ވަރަށް ބޮޑު އީދެއް އައިސްފައިވާކަން ހަމަ ވަޒީރު ޝިޔާމް ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އަތޮޅު ތެރޭގަ ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ އެމަނިކުފާނު ހަމަ ރައްޔިތުންގެ ހުރި މިފަދަ ބޮޑެތި ކަންބޮޑުވުންތަކަށް ހައްލު ގެނެސްދެއްވާ، އެކަންކަމާ ގުޅުން ހުރި ވަޒީރު މެދުވެރި ކުރައްވާ، މުއައްސަސާތައް މެދުވެރި ކުރައްވާ އެކަންކަމަށް ހައްލު ގެނެސްދިނުމުގެ ބޮޑެތި މަޝްރޫއުތަކެއް މަސައްކަތްތަކެއް ކުރަމުންދާކަން ހަމަ ރައްޔިތުން އެބަ ފާހަގަ ކުރައްވާ. ވަޒީރުގެ ވާހަކަފުޅުގަވެސް މިރަށުގެ ހަމަ އާބާދީއާ އެކީގަ މިރަށުގެ ބިމުގެ ޖާގައިގެ ދަތިކަން އޮތްކަން އެވަނީ ފާހަގަ ކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މިރަށުގަ ފެށިގެން މިދާ މަހާޖައްރާފާ އެކީގަ މިއަދު ފެށިގެން މިދާ ބިން ހިއްކުމުގެ މަޝްރޫއު ވެގެން ދާނީ މިރަށުގެ ތަރައްގީއަށް އެޅިގެންދާ ހަމަ ވަރަށް މުހިއްމު ފިޔަވަޅެއްގެ ގޮތުގަ ހަމަ ސަރުކާރުން އެބަ ފާހަގަ ކުރައްވާ. އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ރައްޔިތުންނަށް މި ބޭނުންވާ މުހިއްމު ކަންތައްތައް ގެނެސްދިނުމަށްޓަކާ ހަމަ ސަރުކާރުން މި ކުރައްވާ މަސައްކަތް ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް ހަމަ މި ދަތުރުފުޅު ބަލާއިރު ހަމަ މި ރަށުގެ ވެސް ހަމަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ފެށުމަށްޓަކާ މި ރާވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. ގޮތުން ބިން ހިއްކުމުގެ މަޝްރޫއުގެ އިތުރުން ހަމަ މި ސަރަހައްދަކީ މި މަސްވެރި ރަށަކަށް ވުމާއެކީގަ މި ރަށުގަ މަސްވެރިންނަށް ހާއްސަ އައިސް ޕްލާންޓެއް ޤާއިމް ކުރުމުގެ މަސައްކަތް މީގެ ތެރެއިން އެބަ ކުރިއަށް ދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްރަށަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ޅަވިޔަނި ހިންނަވަރަށް ވަޑައިގަތުމަށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ މިރަށުގަ ހަމަ ކުދި ބޮޑު އެންމެން މި ސަރަހައްދަށް، ބަނދަރު ސަރަހައްދަށް ޖަމާވެ، ރައީސަށް މަރުޙަބާ ދިނުމުގެ ކަންތައްތައް ކުރިއަށްދާ މަންޒަރު. މި ވަޒީރު ޝިޔާމްގެ ވާހަކަފުޅުގައި ހަމަ ފާހަގަކުރެއްވި ގޮތަށް މި ރަށަށް އައިސްފަވާ އީދެއްގެ ގޮތުގަ ރަށުގެ ރައްޔިތުންނަށް ފާހަގަވަމުން މި ދަނީ. އެހެންކަމަށް ވުމާއެކީގަ ހަމަ ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދޭ މަންޒަރުތަކުން ފެނިގެން މި ދަނީ މި ރަށުގެ ހަމަ ކުދި ބޮޑު އާބާދީގެ ގިނަ ބަޔަކު ހަމަ އުމުރުން ދޮށީ ބޭފުޅުން ވެސް ހަމަ މި ސަރަހައްދަށް ވަޑައިގެން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގަ ބައިވެރިވެވަޑައިގަންނަވަމުންދާތަން. އަޅުމެން ހަމަ ވަޒީރު މެދުވެރި ކުރައްވާ ތިބޭފުޅުންނާ ހަމަޔަށް މަސައްކަތްތަކެއް މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މިދަނީ މަސައްކަތް ކުރަމުން. އެގޮތުން އަޅުގަނޑު ހަމަ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހަމަ ސިއްހީ ދާއިރާގެ ވެސް ހަމަ މުހިއްމު މަސައްކަތްތަކެއް އެކި ރަށްރަށުގަ ކުރިއަށް ދާތަން އެބަ ފާހަގަކޮށްލަން. މިގޮތުން އެކްސްޓެންޝަން އިމާރާތްތަކާ ވަސީލަތް ހަމަ ކުރުމާ މިފަދަ މުހިއްމު އަދި ހަމަ އެކީގަ ބައެއް ރަށްރަށުގަ އަޅުމެންނަށް ފާހަގަ އެބަ ކުރެވޭ މުވައްޒަފުންގެ ދަތިކަން އޮތްކަމާއެކީގަ އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން އެކަމަށް ހައްލެއް ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް އެބަ ދެއްވާ. ކިހާ ވަރެއްގެ ބަދަލެއް އައިސްދާނެ ކަމަށް ލަފާ ކުރެވޭތޯ ކުރިއަށް މި ކައިރި މުސްތަގްބަލަށް ބަލާއިރު ސިއްހީ ދާއިރާ؟ މި ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އެންމެ ބޭނުންވާ ކަމަކީ، ރައީސް ރައްޔިތުން އަރިހަށް ވަޑައިގެން ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އޮޅުންފިލުވާ، ސަރުކާރުގެ ނޫނީ ދައުލަތުގެ ހުރިހާ މުއައްސަސާއަކުން ރައްޔިތުންނަށް ފޯރުކޮށްދެމުން ގެންދާ ޚިދުމަތްތަކުގަ ހުރި ކަންބޮޑުވުންތައް އޮޅުންފިލުވާ، އެކަންތައްތަކަށް ހައްލު ހޯއްދަވާ ދެއްވުމަށް ކުރައްވާ މަސައްކަތް. އޭގެ ތެރޭގަ މުވައްޒަފުން ވެސް ބައެއް ތަންތަނުގަ މަދުކަމާ، އަދި ބައެއް ތަންތަނުގެ އިމާރާތުގެ ދަތިކަން ހުރުމާ، އަދި ޚާއްޞަކޮށް ހެލްތް ފެސިލިޓީސްތަކުގަ ބައެއް މެޝިނަރީޒާ އިކުއިޕްމަންޓްސް މަދުކަމާ، މިކަންތައްތައް ރައްޔިތުން ފާހަގަކުރަމުން އެގެންދަވަނީ. އެ ރައްޔިތުން ފަސޭހަ ތަހުޒީބު ތަރައްޤީވެފައި ދިރިއުޅުމަކަށް ކުރާ އުއްމީދު ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގައި ދަންނަވަނީ. އެމަ ދިވެހި ދައުލަތުގެ ފުދުންތެރިކަން ހުރި މިންވަރެއްގެ މައްޗަށް ބިނާކޮށް، ދައުލަތުގެ މާލިއްޔަތާ ކަންކަން ހުރި ކަންތައްތަކެއްގެ މައްޗަށް ބިނާކޮށް، އަދި ރައީސްގެ ވައުދުފުޅުތަކަށް ރިއާޔަތްކޮށް، ސަރުކާރުގެ ރޭވިފައިވާ ތަރައްޤީގެ ޕްލޭންތަކާ އެއްކޮށް، ރައްޔިތުންނަށް ބޭނުންވާ ކަންބޮޑުވުންތައް ފުއްދަވާ ދެއްވާނެ ކަމުގެ އުފާވެރި މެސެޖް ރައީސް އެ ދެއްވަނީ. މި އެނގިވަޑައިގަންނަވަނީ މިހާރު ރައީސް ނައިފަރަށް ފައިބައިވަޑައިގެން ރައްޔިތުންނާ ސަލާން ގަލާން ކުރައްވަމުން އެ ގެންދަވަނީ. ދިވެހި ރައްޔިތުން ކުދިބޮޑު އެންމެން ގައުމީ ދިދައިގަ، ގައުމީ ޝުއޫރުގަ އެ ނުކުމެވަޑައިގެން އެތިއްބެވީ ގައުމާމެދު ކުރާ އުއްމީދު، މި ޤައުމު ތަރައްޤީވުމަށް އެދޭ މިންވަރު ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާއަށް އެ ދަންނަވަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ރައްޔިތުން އެ ވިދާޅުވާ މަރްޙަބާއަކީ، އެ ރަށަކުން އެ ވިދާޅުވާ މަރްޙަބާއަކީ، އެ ރަށެއް ތަރައްޤީކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ ރައްޔިތުން ކުރާ އުއްމީދު. މި ރައީސާ މެދު ރައްޔިތުންގެ އުއްމީދު އޮތްކަން އެ ހާމަކޮށްދެނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ވަރަށް ބޮޑު ޤައުމީ މަޝްރޫޢެއް، ޤައުމީ ކަންތައްތަކެއް، ޤައުމީ އިވެންޓެއް މި ހިނގަނީ. ރައްޔިތުން އެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ ތިމަންނަމެން މިވެނި ކަމެއް ބޭނުމޭ، ބަނދަރުގެ ދަތިކަން އެބަހުއްޓޭ، ހޮސްޕިޓަލްގެ ދަތިކަން އެބަހުއްޓޭ، ކުނި ނައްތާލުމުގެ ދަތިކަން އެބަހުއްޓޭ، ޕޮލިސް ސްޓޭޝަންތައް ބޭނުންވޭ. މި ދާދި ފަހުން ދެންމެ ހިންނަވަރުން ރައީސް އެ ވަޑައިގެންނެވި ނައިފަރަށް. ހިންނަވަރުގެ ދެން މިވަގުތު ހުރި ހުރިހާ ކަންބޮޑުވުންތަކަކަށް ހައްލު ހޯއްދަވާ ދެއްވާނެ ކަމުގެ އުފާވެރި މެސެޖް ރައީސް ދެއްވާ އެ ވަޑައިގެންނެވި. ހިންނަވަރު ރައްޔިތުން އެންމެ ކަންބޮޑުވެގެން އުޅޭ ކަމަކީ، އެތައް އަހަރެއް ދުވަސް ވަންދެން ހިއްކާފައި ބިމެއްގަ ފެނާ ނަރުދަމާ އެޅިފަ ނެތް މައްސަލަ. ރައްޔިތުންނަށް ގޯތި ލިބިފަ، ގޯތި ރައްޔިތުން ހަދަމުން އެގެންދަނީ، އެހެންނަސް އެތަނުގަ ފެނާ ނަރުދަމާއެއް ނެތް. މީ 10 ވަރަކަށް އަހަރު ދުވަސްވެފައި ބިމެއްގެ ވާހަކަ މި ދައްކަނީ. އެކަމް ރައީސް މިއަދު އެ ފައްޓަވައިދެއްވީ ރައްޔިތުންނަށް އެ އުފާވެރި މަޝްރޫޢު. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ރައްޔިތުން ރައީސް ވަޑައިގަތީމާ ރައްޔިތުން އެ ވިދާޅުވަނީ ރައްޔިތުން މި ގައުމާމެދު ކުރާ އުއްމީދާ، ރައީސުލްޖުމްހޫރިއްޔާއަށް މިކަމުގަ އޮތް އިތުބާރާ، ރައީސުލްޖުމްހޫރިއްޔާ މި ގައުމު މިއަދު އޮތް ހަރުފަތަށްވުރެ މާ ރަނގަޅު ހަރުފަތަކަށް ތަހުޒީބާ ތަރައްޤީ ގޮތުން ގެންގޮސްދެއްވާނެ ކަމުގެ ކަށަވަރު ޔަގީންކަން ރައްޔިތުންނަށް އޮތް ކަމުގެ އުފާވެރި މަންޒަރު ރައްޔިތުން އެ ދެއްވަމުން ގެންދަނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު އިނގޭތޯ. އަދި އަޅަމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ހަމަ ވަޒީރު މެދުވެރި ކުރައްވާ މި ދަތުރުފުޅުތަކާ އެކީގަ ހަމަ މި އަންނަމުންދާ ބަދަލު، ރާއްޖެ އަދި ޤައުމީ ފެންވަރުގަ މި އަންނަ ބަދަލުތަކާ، ރަށު ފެންވަރުގަ މި އަންނަ ބަދަލުތަކާ ގުޅޭގޮތުން ހަމަ ވަޒީރު މެދުވެރިކޮށް ހަމަ ތިބޭފުޅުންނާ ހަމައަށް އަޅަމެން މައުލޫމާތުތައް ގެނެސްދެމުން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ދެ ދުވަހުގެ މުއްދަތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރޭގަ މިއަދުގެ ފަހު މަންޒިލަށް މިވަނީ ވަޑައިގަންނަވާފަ. އެމަނިކުފާނަށް ނައިފަރަށް ވަޑައިގަތުމުން ނައިފަރުގެ ރައްޔިތުން މި ދަނީ ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސަށް ދެންނެވުމުގެ މަސައްކަތް ކުރަމުން. އަދި ހަމަ މި ހަރަކާތްތަކުގަ ހަމަ ރަށުގެ ކުދި ބޮޑު އެންމެން ބައިވެރިވަމުން ދާކަން އަޅަމެންނަށް ހަމަ ފާހަގަ ކޮށްލެވޭ. ރަށަށް ހަމަ އީދެއް އައިސްގެން އުޅޭ ފަދައިން ހަމަ ވަޒީރު ޝިޔާމް ދެންނެވި ފަދައިން ހަމަ އެންމެނަށް ވެސް ސިފަ ކުރެވިގެން މި ދަނީ. ކުދި ކުޑަ ކުދިން އަދި ހަމައެކީގަ ވަޒީރު ނާޒިމްގެ ވާހަކަފުޅު ވެސް ފާހަގަ މި ކުރެއްވީ. ރައްޔިތުން ނުކުމެ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދަންނަވާ މި ދެންނެވުމަކީ މީ ރައްޔިތުން ތަރައްގީއާ ރަށުގަ ހުރި ދަތިތަކާ އަދި ހުރި ތަކްލީފްތަކާ ބެހޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އެކަންކަން ހިއްސާ ކުރައްވާ، އެކަންކަމަށް ބަދަލު ގެނެސް ނުވަތަ އެކަން ހައްލު ކުރުމުގެ ރޫހުގަ އެއް ރޫހެއްގަ ރައްޔިތުން ނިކުމެ މި ކުރިއަށް ގެންދާ ހަރަކާތެއް ގޮތުގަ މި ފާހަގަ ކުރެވެނީ. އެހެންކަމަށް ވުމާއެކީގަ މި ރަށުގަ ވެސް ހަމަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ރޭވިފަ ވާއިރު، މި ދަތުރުފުޅުތަކާ އެކީގަ އަތޮޅު ތެރޭގެ ރަށްރަށަށް ވަރަށް ބޮޑު އިންގިލާބީ ބަދަލުތަކެއް އަންނާނެ ކަމަށް ހަމަ ގިނަ ވަޒީރުންގެ ވާހަކަފުޅުތަކުން ވެސް އަޅަމެން އެބަ ފާހަގަ ކުރެވޭ. މި ރަށަށް އެކަނި ބަލާއިރުވެސް މި ރަށުގަ ވެސް ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ މަސްވެރި ރަށަކަށް ވުމާއެކީގަ މި ރަށުގަ މަސްވެރިންނަށް ހާއްސަކޮށް މަސް އައިސް ޕްލާންޓަށް ރަށުން ބޭރަށް ނުގޮސް، މަސްވެރިން މިހާރު އައިސް ހޯދުމަށްޓަކާ މި އުފުލަމުންދާ ތަކްލީފު ނިމުމަކަށް އަންނާނެކަން ހަމަ ވަޒީރުގެ ވާހަކަފުޅުގަ މި ފާހަގަވެގެން ދިޔައީ. ދެން ހަމައެކީގަ މި ރަށުގަ އޮތް ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ، ބޯހިޔާވަހިކަމުގެ ބޮޑު މަޝްރޫއެއް ކުރިއަށް ގެންދެވޭނެ ޖާގަ މި ރަށުގަ ނެތުމާއެކީގަ މި ރަށަށް ހަމަ އެންމެ މުހިއްމު އެއްކަމަކަށް ވެފަ މިވަނީ ބިން ހިއްކުން ކަމަށް ވުމާއެކީގަ ހަމަ ބިމުގެ މައްސަލައަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ އަޅަމެން ހަމަ މި އަދި އަޅަމެން ތިބޭފުޅުންނާ ހަމަ ވަޒީރު މެދުވެރިކުރައްވާ މި ގެނެސްދޭ މައުލޫމާތު ތެރެއިން ހަމަ މިހާ ހިސާބުން ފަހުމިއްޔާ މި ވާހަކަ ދައްކާލަނީ. ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ކުދި ބޮޑު އެންމެން މި ރަށުގަ މި ވަނީ މި ސަރަހައްދަށް ޖަމާވެފަ. ހަމަ އަޅަމެންނަށް މި ގާތްގަނޑަކަށް 20އަކަށް މިނިޓު ވެގެން މިދަނީ މި މަރުޙަބާގެ ކަންތައްތަކުގަ ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. ކިހިނެއްތޯ މިކަން ސިފަ ކުރެއްވެނީ؟ ތި ވިދާޅުވިހެން ރައީސުލްޖުމްހޫރިއްޔާ ހުރިހާ ރަށްތަކަށް މި ކުރައްވާ ދަތުރުގަ ރަށުގެ ގިނަ އަދަދެއް ކުޑަކުދިންނާ ބޮޑެތި މީހުންނާ އަދި ހަރު މީހުން މި ނިކުންނަ އެއް ސަބަބަކީ ރަށުގެ ރައްޔިތުންނަށް އެނގިލައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ތަފާތު ނުކުރައްވާކަން. ކުޑަ ރަށެއް ވަކި ބޮޑު ރަށެއް ބެއްލެވުމެއް ނެތި ރައީސް އެއް ހަމައެއްގެ މަތީން ތަރައްގީ ކޮށްދެއްވަން ވައުދުވެވަޑައިގަންނަވަމުން އަދި ތަރައްގީ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސްދެއްވަމުން. އަދި އެރަށަކީ ކޮން ޕާޓީއަކަށް ނިސްބަތްވާ ރަށެއްތޯ، ކޮން ފިކުރެއްތޯ ރައީސެއް ނުބައްލަވާ ކަންތައްތައް ކޮށްދެއްވާއިރުގަ އެއީ މީގެ ނަތީޖާއަކީ. އެއީ ވެރިކަން ކުރަން ޖެހޭ ގޮތަކީ އަޅުމެން ދެކޭ ގޮތުގަ. އެހެންވީމަ ރައީސް މި ކުރައްވަނީ ރައްޔިތުންގެ ވެރިކަމެއް. އެހެންވީމަ ރައްޔިތުންގެ ތާއީދު މި ލިބެނީ ހަގީގަތުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ. އަދި ހަމަ ވަޒީރު މެދުވެރިކޮށް އަޅަމެން ތިބޭފުޅުންނާ ހަމައަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދެމުން ދާއިރު ހަމަ މި ރަށުން ރައީސަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ހަމަ އަދިވެސް މި ދަނީ ކުރިއަށް. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މި ރަށުގަ މުހިއްމު ބައެއް މަޝްރޫއުތައް އިފްތިތާޙު ކުރުމަށް ހަމަޖެހިފައިވާއިރު، އޭގެ ތެރޭގަ ހަމަ ބިން ހިއްކުމުގެ ބިން ހިއްކުމުގެ ބައެއް މަޝްރޫއުތަކާ އަދި ހަމައެކީގަ އައިސް ޕްލާންޓެއް ގާއިމް ކުރުމުގެ އެ މަސައްކަތް ފެށުމުގެ އިތުރުން ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި ރަށުގެ ހަމަ ޕޮލިސް އެކޮމޮޑޭޝަން ބްލޮކެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށުމަށް ވެސް ހަމަޖެހިފަ ވާކަން. މީގެ އިތުރުން މި ރަށުގަ މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ބައެއް ހަރަކާތްތަކަށް ބަލާ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގަ ހުންނަ ސްޕެޝަލް ނީޑް ތެރަޕީ ސެންޓަރަށް ޒިޔާރަތް ކުރުން އެބަ ހިމެނޭ. އަދި ހަމައެކީގަ އަތޮޅު ތެރޭގެ އެހެން ރަށްރަށަށް، އަތޮޅުތަކުގެ ރަށްތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ރަށު ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ މަޝްވަރާ ބައްދަލުވުންތަކާ އެކީގަ އަދި ހަމައެކީގަ ރައްޔިތުންނާ އެކީގަ މި ބާއްވާ ބައްދަލުކުރެވުންތައް ވެސް ހަމަ މި ރަށުގަ ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަ ޖެހިފަ އެބަވޭ. މި ރައްޔިތުންނާ ބައްދަލުކުރެވުން މިރޭ ކުރިއަށް ދާއިރު މިއަދު ހަވީރު ވަގުތަށް ހަމަ މި ރަށުގަ ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް މި ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ރަށްރަށުން އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވަމުންދާކަން. އެންމެ ފަހުން ރައީސް ވަޑައިގަތީ ލާމު އަތޮޅަށް. މޫސުން ކޮންމެވެސް ވަރަކަށް ގޯސްކޮށް އިން ނަމަވެސް، އެހެންނަމަވެސް އެ އަތޮޅުގެ ރަށްތަކުން ވެސް ރައީސަށް ހަމަ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވިއްސާރާގަ ވެސް ހަމަ ތުއްތު ކުދިންނާ އެކީގަ ހަމަ ގިނަ ބަޔަކު ވަޑައިގެންނެވިކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ އަޅުގަނޑުމެންނަށް މި ހަމަ ރައްޔިތުންގެ ފަރާތުން ހޫނު މަރުޙަބާއެއް ދަންނަވަމުންދާ ރަށުގެ ތަރައްގީއަށް ގިނަ މަޝްރޫއުތަކެއް ހަމަ ފެށޭކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި މަޝްރޫއުތަކާ އެކީގަ ރަށްރަށުގެ ކުރިމަގު ހަމަ ވަރަށް އުޖާލާކަން އޮންނަ ކަމަށް ހަމަ އޮންނާނެ ކަމަށް އެ އުއްމީދު ހަމަ ކައުންސިލްތަކާ ރައްޔިތުންގެ އޮތްކަން ވެސް ހަމަ އަޅުގަނޑުމެންނާ ރައްޔިތުންނާ އެކީގަ މި ކުރެވޭ ދެއްކޭ ވާހަކަތަކުގަ އެބަ ފާހަގަކުރެވޭ. ރަށްރަށުގެ ރައްޔިތުންނަށް މި ބޭނުންވާ މުހިއްމު ކަންތައްތަކަށް ބަލާއިރު ބޯހިޔާވަހިކަމާ، ސިއްހަތާ އަދި ހަމައެކީގަ ރަށުގެ ކަރަންޓުގެ މައްސަލައަށް ހައްލެއް ގެނައުމާ މިފަދަ އަސާސީ މުހިއްމު ކަންތައްތައް އޮތްއިރު ރަށުގެ ސްކޫލްތަކުގަ ވެސް ގިނަ މައްސަލަތަކެއް ހުރިކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން އެކަންކަމަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ، އެކަންކަމަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ ހަމަ ސަރުކާރުގެ މި ތަރައްގީގެ އެޖެންޑާގެ ތެރެއިން ހަމަ މަސައްކަތްތަކެއް ކުރެވޭކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަތޮޅު ތެރޭގެ ރަށްތަކަށް ރައީސް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ ހަމަ ފާހަގަކޮށްލެވޭ ގިނަ މަޝްރޫއުތަކެއް ފެށިގެންދާކަން. އޭގެ ތެރޭގަ ހަމަ ބިން ހިއްކުމުގެ މަޝްރޫއު މި ފާހަގަކޮށްލެވޭ ކަމެއް. ސަބަބަކީ ރަށްރަށުގެ ހަމަ ބިމުގެ ޖާގައިގެ ދަތިކަމަކީ މި ތަރައްގީއަށް އެޅިފައި އޮތް އެންމެ ބޮޑު އެއް ހުރަސްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. އެހެންކަމަށް ވުމާއެކީގަ އިތުރު ތަރައްގީ އިޤްތިޞާދީ ގޮތުން ވެސް އަދި ޢުމްރާނީ ގޮތުން ވެސް އިތުރު ތަރައްގީ ގެނެސްދިނުމަށްޓަކާ ހަމަ ކޮންމެހެން ބޭނުންވާ އެއްކަމަކަށް މި ވެފަ އޮންނަނީ ރަށްރަށުގެ ބިމުގެ ޖާގަ. އެހެންކަމަށް ވުމާއެކީގަ މިހާރު ވެސް ހަމަ އަތޮޅުތަކުގެ އެކި ރަށްރަށުގެ ބިން ހިއްކުމުގެ މަޝްރޫއު އެބަ ކުރިއަށް ދޭ އެކި މަރުހަލާތަކުގަ. އަދި ހަމައެކީގަ ބިން ހިއްކުމުގެ މަޝްރޫއުތައް އަވަސް ކުރުމަށްޓަކާ އިތުރު މަހާ ޖައްރާފުތަކެއް ގެނައުމުގެ މަސައްކަތް ކުރަމުން ދާކަން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ރައީސް ލާމަތޮޅު ކުރެއްވި ދަތުރުފުޅު ތެރޭގަ ހަމަ އިތުރު ތިން މަހާ ޖައްރާފަށް މިއަހަރުގެ ތެރޭގަ ރާއްޖެއަށް ގެނައުމަށް މަސައްކަތް ކުރަމުން ދާކަން އެބަ ފާހަގަކުރެވޭ. މިގޮތުން ހަމަ އެމްއޭސީއެލްއާ ހަވާލުކޮށްގެން ރަށްރަށުގަ ބިން ހިއްކުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް އިތުރު ކުރުމަށްޓަކާ ނުވަތަ އަވަސް ކުރުމަށްޓަކާ އިތުރު ތިން މަހާ ޖައްރާފާ މިއަހަރުގެ ތެރޭގަ އައިސް މި ހިދުމަތަށް އަންނާނެ ކަމަށް އޮޕަރޭޝަނަށް ގެނެވޭނެ ކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅު ތެރެއިން އެންމެ ބޮޑަށް ދެން ފާހަގަކުރެވޭ އެއްކަމަކަށް މި ވެފަ އޮންނަނީ ރަށުގެ އަސާސީ ކަންކަން، އަޅުމެން މި ހިނގާ 21 ގަރުނުގެ އެންމެ 2026 ވަނަ އަހަރުގެ ހިސާބަށް އައިއިރުވެސް، ރާއްޖެއަށް ޑިމޮކްރަސީ ތައާރަފް ކުރެވި، ވެރިކަންތައް ބަދަލުވެގެން ދާއިރުވެސް ރަށްރަށުގަ މި ޤާއިމްވެފަ ހުންނަން ޖެހޭ މުހިއްމު އަސާސީ އެކި ކަންކަން ޤާއިމްވެފަ ނެތުމުގެ ކަންބޮޑުވުން ހަމަ ރައްޔިތުންގެ އެބައޮތް. އޭގެ ތެރޭގަ ކަރަންޓުގެ ހިދުމަތް ފާހަގަކޮށްލެވޭ. ރަށްރަށުގަ ހަމަ ކަރަންޓުގެ ހިދުމަތް މިވަގުތުވެސް އޮތީ ހަމަ ވަރަށް ހާލުގަކަން ފާހަގަކުރެވޭއިރު، މިކަމަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނަށް ފާހަގަކުރެވޭ ރަށުގެ ކަރަންޓް ކެޕޭސިޓީ އިތުރުކުރުމަށް، އަޕްގްރޭޑް ކުރުމަށްޓަކާ، މިހުރި ދުވަސްވީ ނެޓްވޯކްތައް އާކުރުމަށްޓަކާ ވެސް ހަމަ މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދެވޭކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ މިފަދަ ކަންތައްތައް ކުރެވިގެން ދިއުމަކީ މީ ހަމަ ކޮންމެ ރަށެއްގެ ރައްޔިތަކުވެސް ހަމަ ކުރަމުންދާ ދިގު އިންތިޒާރެއް. ސިއްހީ ހިދުމަތް ހޯދުމަށްޓަކާ އެއްރަށުން އަނެއްރަށަށް މި ކުރަންޖެހޭ ދަތުރަކީ މީ ރާއްޖެ ފަދަ ޖިއޮގްރަފިކަލީ މި އޮންނަ ގޮތުން ރައްޔިތުން ހަމަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އުފުލަމުންދިޔަ ތަކުލީފެއް. ބައެއް ރަށްރަށުގަ މިހާރުވެސް ހަމަ އާދައިގެ ޓެސްޓުތައް ކުރެވެން ނެތް އިރު، އެ ޓެސްޓުތައް ކުރުމަށްޓަކާ ހަމަ އަތޮޅުތަކުގެ ބޮޑެތި ހޮސްޕިޓަލް ހުންނަ ރަށްރަށަށް ދަތުރު ކުރަން އެބަ ޖެހޭ. އަދި ހަމައެކީގަ މިފަދަ ހޮސްޕިޓަލް ނުހުންނަ ސަރަހައްދުތައް ނުވަތަ އެ ހޮސްޕިޓަލްތަކުގަ ހިދުމަތް ނުލިބޭ ކަމުގަ ވަނީނަމަ ހަމަ ޗާޓަރ ފްލައިޓްތަކުގަ ނުވަތަ އެމްބިއުލާންސްތަކުގަ ހަމަ ވެރިރަށް މާލެއަށް ދަތުރު ކުރަން މިވަނީ މަޖުބޫރުވެފަ. އެހެންކަމަށް ވުމާއެކު ސަރުކާރުގެ އަމާޒަކީ ރަށްރަށުގެ ސިއްހީ ހިދުމަތްތައް މިހާރަށްވުރެ ހަރުދަނާކޮށް، ރަށްރަށުގަ މި ހުންނަ ހޮސްޕިޓަލްތައް ވެސް އަޕްގްރޭޑް ކުރެވި، ސިއްހީ ހިދުމަތް ފުޅާ ކުރެވި ގެންދިއުން. ނަތީޖާއަކަށް ވެގެން ދާނެ ކަމަށް ސަރުކާރުން ގަބޫލު ކުރައްވަނީ ސިއްހީ ހިދުމަތް ހޯދުމަށްޓަކާ މި ކުރަންޖެހޭ ދަތުރު ކުޑަވެގެން ދިއުން. އަތޮޅުތަކުގެ ރައްޔިތުން ސިއްހީ ހިދުމަތް ހޯދުމަށްޓަކާ މިހާރު މި އުފުލާ ދަތުރު އަޅުމެންނަށް އާރްޓީއެލް ފެރީއަކީގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ޓެސްޓް ހެދުމަށްޓަކާ މި ބޭނުންވާ ސާމްޕަލް ޓްރާންސްފަރ ކުރުމުގެ ހިދުމަތް ހަމަ އެބަ ދޭ ފުޅާވެގެން. އެހެންނަމަވެސް އަދިވެސް ބައެއް ތަކުލީފްތައް މީގެ ހުރުމާއެކީގަ ލެބޯޓްރީތަކުގަ ބައެއް ޓެސްޓުތައް ހެދޭނެ އިންތިޒާމްތަކާ އެކީގަ ލެބޯޓްރީތައް ޤާއިމްކޮށް، ހޮސްޕިޓަލްތައް ނުވަތަ ސިއްހީ މަރުކަޒުތަކުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ މިހާރު ހަމަ މަޝްރޫއުތަކެއް ހިނގަމުން އެބަދޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުތަކުގަ ތަކުރާރުކޮށް ދަންނަވާ އެއް ވާހަކައެއް އަންނަ އަހަރުގެ ބަޖެޓުގެ އެންމެ މުހިއްމު އިސްކަން ދޭނެ އެއް ދާއިރާއަކަށް ވެގެން ދާނީ ސިއްހީ ދާއިރާއަކަށް. އެހެންކަމަށް ވުމާއެކީގަ މި އަންނަ އަހަރު ވެގެން ދާނީ އެއްގޮތަށް ވުރެ ގިނަ ގޮތްގޮތުން ސިއްހީ ދާއިރާއަށް މުހިއްމު އަހަރެއް. އަޅުމެންނަށް ބައެއް ރަށްރަށުގެ ސިއްހީ ހިދުމަތް ދޭ ތަންތަން 24 ގަޑިއިރު އަދި ހެދިފަ ނުވުމާއެކީގަ މިކަމަކީވެސް މީ ހަމަ ރައްޔިތުންގެ، އެ ރަށްރަށުގެ ރައްޔިތުންގެ ހަމަ އޮތް ކަންބޮޑުވުމެއް. އެހެންކަމަށް ވުމާއެކީގަ ސިއްހީ ހިދުމަތް އަޕްގްރޭޑް ކުރެވިގެން ދިއުމާއެކީގަ މިކަމަށްވެސް ހައްލެއް ލިބިގެންދާނެ. މިރަށުގެ ތަރައްގީއަށް ކުރިއަށް ރޭވިފަވާ ކަންތައްތަކުގެ އިތުރުން މިރަށަށް ރައްޔިތުން މިވަގުތު އެންމެ ބޮޑަށް ބޭނުންވާ އެއްކަމުގެ ތެރޭގަ ކައުންސިލުން ފާހަގަކުރައްވަނީ މަގު ހެދުމުގެ ކަންބޮޑުވުން. ރަށުގެ އާބާދީ ބޮޑުވުމާ އަދި ހަމައެކީގަ ރަށް ބޮޑުވުމުގެ ސަބަބުން މި ރަށުގެ މަގުތައް ވެފަ މިވަނީ ހެވީ ވެހިކަލްތައް ދުއްވާ ބޮޑެތި މަގުތައް ހުރި ރަށަކަށް. އެހެންކަމުން ވުމާއެކީގަ ޒަމާނީ ފެންވަރަށް މަގުތައް ތަރައްގީވެފަ ނެތުމަކީ މީ މި ރަށުގެ ރައްޔިތުންގެ ކަންބޮޑުވުމެއް. މީގެ އިތުރުން ބޯހިޔާވަހިކަމުގެ ތަކުލީފް މިރަށަށް ހަމަ ވަރަށް ބޮޑުކަން މިރަށު އެބަ ފާހަގަކުރޭ. މިރަށުގަ މި ރަށު ރައްޔިތުން، މި ރަށުގެ ރަޖިސްޓަރޑް އާބާދީގަ ދިރިއުޅޭ ރައްޔިތުން ކުއްޔަށް ދިރިއުޅެމުން ދާކަން ހަމަ ކައުންސިލުން ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއް މިވަގުތު މިރަށަށް ހަމަ ވަރަށް މުހިއްމުކަން އެބަ ފާހަގަކުރެވޭ. މި ރަށަކީ ރާއްޖޭގެ އެހެން ރަށްރަށާ ހިލާފަށް ވަރަށް ހަނި ގޯޅިތަކެއް. އެއީ ހަމަ ބިމުގެ ޖާގައިގެ ދަތިކަން އޮތުމާ އެކީގަ ކަމަށް ކައުންސިލުން މައުލޫމާތު ދެއްވަނީ. އޭރު އެ ޒަމާނުގަވެސް މި ރަށުގެ ހަމަ ހަނި ގޯޅިތައް ޤާއިމްކޮށް މި ދެން އެންމެ ފަހުން މި ރަށުގެ ބޯހިޔާވަހިކަމަށް ގޯތި ދޫކުރެވިފަވާ ކަމަށް މި ރިކޯޑް ކުރެވިފަ މި ވަނީ 2011 ވަނަ އަހަރު. އެހެންކަމަށް ވުމާއެކު މި ވޭތުވެ ދިޔަ އަހަރުތަކުގެ ތެރޭގަ މި ރަށުގަ ބޯހިޔާވަހިކަމަށްޓަކާ ދޫކުރާނެ ބިން ނެތުމަކީ މީ ހަމަ ރަށުގެ ބޮޑު މައްސަލައެއް. ދެން މި ރަށުގެ ފެން ޤާއިމް ކުރެވި، ފެނާ ނަރުދަމާ ޤާއިމް ކުރެވިފަ އޮތްނަމަވެސް ފެނުގެ ވެސް އަދިވެސް މައްސަލަތަކެއް ހުރި ކަމަށް ރަށު ކައުންސިލުން އެބަ ފާހަގަކުރައްވާ. އެހެންކަމާއެކު އެކަމަށް ވެސް ހައްލެއް އައުމަކީ މީ މި ރަށުގެ ރައްޔިތުން ކުރަމުންދާ އުއްމީދެއް. ދެން މި ރަށަކީ މަސްވެރި ރަށެއް. މި ރަށަކީ ހަމަ އަތޮޅު ތެރޭގެ ރަށްރަށު، އަތޮޅުތަކުގެ ރަށްތަކުން މާލެ ދަތުރުކުރާ ބޮޑެތި ބޯޓުތައް މަޑުކުރާ ރަށަކަށް ވުމާ އެކީގަ މި ރަށުގެ ފަޅު ކުޑަވުމުގެ ސަބަބުން އޭގެ ތަކުލީފު ހަމައެކަނި މި ރަށުގެ ރައްޔިތުން ނޫން ކަމަށް މި ރަށުގެ ކައުންސިލުން ފާހަގަ ކުރައްވަނީ. އެ އުފުލަނީ މި ގާތްގަނޑަކަށް ށަވިޔަނި އަތޮޅުން ފެށިގެން މާލެ ދަތުރުކުރާ ބޯޓުތައް ހަމަ މި ރަށުގަ މަޑު ކުރާކަން ފާހަގަކޮށްލެވޭ. އަދި ވަކިން ހާއްސަކޮށް ހުކުރު ދުވަހާ ދިމާކޮށް މި ރަށުގެ ހަމަ ބަނދަރު ތެރެ ނުވަތަ ފަޅު ތެރެ ފުރިގެން ޑިންގީތައް ނުބޭއްވޭ ހާލަތަކަށް ވެސް ދާކަން ހަމަ ކައުންސިލުން ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ މި ރަށުގަ ހިއްކާއިރު، ބިން ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ދާއިރު، އިތުރު ފަޅެއް ހިއްކައިދިނުމަށް އެދުމަކީ މި ހަމަ އެކަން ކުރެވިގެން ދިއުމަކީ މި ރަށުގެ ތަރައްގީއަށް ހަމަ ކުރެވޭނެ. އަދި ހަމައެކީގަ ށަވިޔަނި އަތޮޅުން ފެށިގެން ބޯޓު ދަތުރު ކުރާ މި ހުރިހާ ފަރާތްތަކަށް އެ ފަރާތްތަކުގެ ދަތުރު ފަސޭހަ ކުރުމަށްޓަކާ ކޮންމެހެން މުހިއްމު ކަމެއް ގޮތުގަ ކައުންސިލް އެބަ ފާހަގަ ކުރައްވާ. ދެން މި ވަގުތު މި ރަށުގެ ބިން ހިއްކުމުގެ މަސައްކަތް. މުޙައްމަދު މުޢިއްޒު ބައިވެރިވަޑައިގަންނަވާ ވަރަށް ޚާއްޞަ ޖަލްސާއެއް އާދެ، ނައިފަރު ރައީސުންނާ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަންނަވާފަވާއިރު، މިރަށުގަ ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ފޯރިއާއެކީގަ މިރަށުގެ ހަމަ ރައްޔިތުން ބަނދަރު ސަރަހައްދުގަ ތިބިކަން އެބަ ފާހަގަކޮށްލެވޭ. ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިރަށުގެ ރައްޔިތުން ތިބިއިރު އަޅުމެންނަށް ފާހަގަ ކުރެވޭ މިރަށުގެ ތަރައްގީއަށް މުހިއްމު މަޝްރޫއުތަކެއް ހަމަ މި ދަތުރުފުޅުގެ ތެރޭގަ ނިމުމަށް ހަމަޖެހިފަވާކަން. ރައީސްގެ ދަތުރުފުޅުގެ ތެރޭގަ މި ހިމެނޭ އެންމެ މުހިއްމު އެއް ހަރަކާތަކީ މިރަށުގަ ކުރިއަށްދާ މިރަށުގަ ބިން ހިއްކުމުގެ މި މަޝްރޫއު. މަހާ ޖައްރާފާ މިރަށުގެ ބޭރުގަ އަޅާފަ އިންއިރު ހަމަ މިއާ އެކީގަ ހަމަ ރަށުގެ މި ބިން ގެ ޖާގައިގެ މައްސަލަ މި ކުރިމަތިވެފަވާ މައްސަލައިން ހައްލެއް ލިބިގެން ދާނެ ކަމަށް ހަމަ ކައުންސިލުން ވެސް ފާހަގަކުރައްވާ. ދެން މިއާ އެކީގަ މި ރަށުގަ ހަމަ މަސްވެރި ރަށަކަށް ވުމާ އެކީގަ މި ރަށުގަ މި ތަރައްގީ ކުރެވިގެންދާ އައިސް ޕްލާންޓްގެ މަސައްކަތަކީ މި ރަށާ މި ސަރަހައްދުގެ މަސްވެރިންނަށް ވެސް އަންނާނެ ހަމަ މުހިއްމު ބަދަލެއްގެ ގޮތުގަ އަދި ހަމައެކީގަ މަސްވެރިކަމުގެ ސިނާއަތަށް ލިބިގެންދާ ކުރިއެރުން ގޮތުގަ ހަމަ އެބަ ފާހަގަކުރެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުންދާ މަސައްކަތުގަ ހަމަ މިފަދަ މުހިއްމު މަޝްރޫޢުތައް ޤާއިމް ކުރެވި އޭގެ ފައިދާ ރައްޔިތުންނަށް ކުރަމުންދާކަން އެބަ ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގެ ފުލުހުންނަށްޓަކާ ހާއްސަ އެކޮމޮޑޭޝަން ބްލޮކެއްގެ މަސައްކަތް ފެށުމަށް އެބަ ހަމަޖެހިފައިވޭ. އަދި ހަމައެކީގަ ބިން ހިއްކުމާ އައިސް ޕްލާންޓް ޤާއިމްކުރުމުގެ އިތުރުން މަގު ހެދުމުގެ ބޮޑު މަޝްރޫޢެއް މިރަށުގަ ފެށުމަށް އެބަ ހަމަޖެހިފައިވޭ. އެހެންކަމަށް ވުމާއެކީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ މި ނައިފަރުގެ ރައްޔިތުންނާ އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން އުއްމީދާ ގުޅިފައިވާ ކަމަކަށް ވާއިރު، މި ދަތުރުފުޅަށް ހަމަ މި ރަށުގެ ރައްޔިތުން ހަމަ އީދެއް އައިސްގެން އުޅޭ ފަދަ ގޮތަކަށް އަޅުމެންނަށް މަންޒަރުތައް ފެނިގެން މިދަނީ. ރައީސްގެ މި ދަތުރުފުޅަކީ މި ދެ ދުވަހުގެ މުއްދަތަކަށް ޅ. އަތޮޅާ އަދި ކ. އަތޮޅުގެ ބައެއް ރަށްތަކަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެމަނިކުފާނުގެ ދަތުރުފުޅުގެ މިއަދުގެ ފަހު މަންޒިލަކީ ނައިފަރު. ނައިފަރަށް އެމަނިކުފާނު ވަޑައިގަތުމުން ވަރަށް ހޫނު މަރުޙަބާ ރައީސަށް ދެންނެވުމުގެ މަސައްކަތް ހަމަ ކުރިއަށް ދާކަން އެބަ ފާހަގަކޮށްލެވޭ. ރައީސަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތަކަށް ފަހު ކުރިއަށް ދެން އޮތީ މި ރަށުގެ މަގުތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށްދާ މަޝްރޫޢުގެ ފެށުން. އެ މަޝްރޫޢާ އެކީގަ ހަމަ އަޅުމެންނަށް އެ މަޝްރޫޢު ހަމަ ފަށަން ބާއްވާ މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގަ މުހިއްމު އެކި މަޝްރޫޢުތައް ރޭވިފައިވާއިރު، އެއާ އެކީގަ ދެން ކުރިއަށް މިރަށުގަ މިއޮތީ މިރަށުގެ މަގު ހެދުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވެސް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި އެއަށް ފަހު ދެން ކުރިއަށް މިރަށުގަ އޮތީ މިރަށުގެ އައިސް ޕްލާންޓް ޤާއިމް ކުރުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. އަދި އެއަށް ފަހު މިރަށުގެ އެންމެ މިރަށުގެ ރައްޔިތުން ބޭނުންވެފައިވާ ބޯހިޔާވަހިކަން މައްސަލަ އަދި ބިމުގެ ޖާގަ މައްސަލަ ދިމާވެފައިވާ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ބިން ހިއްކުން މަޝްރޫޢު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެމުން ދިޔަ ކަވަރޭޖް މިވަގުތަށް މެދުކަނޑާލަނީ އެ އިވެންޓްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ ވަފާ. ދެންމެ އަޅުގަނޑު ވަފާ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޅ. އަތޮޅު ނައިފަރަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ވަޑައިގަތުމާ އެއްކޮށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުން. ދެން އަޅުމެން ނައިފަރަށް ބަލާލާއިރު ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް އެމަނިކުފާނަށް މިވަނީ ދަންނަވާފަ. އެގޮތުން ރައްޔިތުންނާ ސަލާން ކުރުމުގައި ވެސް އެމަނިކުފާނު ގާތްގަނޑަކަށް ބައިގަޑިއިރު ހަމަ ހޭދަ ކުރެއްވިކަން އަޅުމެންނަށް ފާހަގަވެގެން މިދިޔައީ. ދެން ނައިފަރަށް އަޅުމެން ބަލާލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ޖުމްލަ ގޮތެއްގަ ޅ. އަތޮޅުގެ ހަތަރު ރަށަކަށް އަދި ހާއްސަކޮށް މާލެ އަތޮޅުގެ ތިން ރަށަކަށް ދެ ދުވަހުގެ މުއްދަތަށް ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު އެންމެ ފަހު މަންޒިލަކަށް މި ވަޑައިގެންފަ ވަނީ ނައިފަރަށް. ދެން ނައިފަރުގަ ވެސް ގިނަ ތަރައްގީގެ މުހިއްމު މަޝްރޫޢުތަކެއް އެމަނިކުފާނު ފައްޓަވައިދެއްވުމަށް ނުވަތަ އިފްތިތާޙު ކޮށްދެއްވުމަށްޓަކާ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. އަޅުގަނޑުމެން ނައިފަރަށް ބަލާލާއިރު، ނައިފަރުގެ މަގުހެދުމުގެ މަޝްރޫޢަކީ މި ފާހަގަކޮށްލެވޭ މަޝްރޫޢެއް. މީގެ އިތުރުން ބިން ހިއްކުމުގެ މަޝްރޫޢަކާ އަދި 30 ޓަނުގެ އައިސް ޕްލާންޓެއް ޤާއިމްކުރުމުގެ މަޝްރޫޢު ހިމެނޭ. މީގެ އިތުރުން ނައިފަރުގަ ޕޮލިސް އެކޮމޮޑޭޝަން ބްލޮކެއް ގާއިމް ކުރުމަށްޓަކާ ނޫނީ ތަރައްގީ ކުރުމަށްޓަކާ ވެސް މި މަޝްރޫޢު ވެސް އިފްތިތާޙު ވެގެން ދާއިރު، ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ މަރުކަޒަށް ރައީސުލްޖުމްހޫރިއްޔާ ނައިފަރުގަ ޒިޔާރަތް ކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. ދެން އަޅުގަނޑުމެން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ހަމަ ނައިފަރުގަ މި ތަރައްގީގެ މުހިއްމު މަޝްރޫޢުތައް ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙު ކޮށްދެއްވުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ ރަސްމިއްޔާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަޅުގަނޑު ދެންމެ ފާހަގަކޮށްލި ގޮތަށް ނައިފަރުގަ މުހިއްމު މަޝްރޫޢުތަކެއް އެބަ ކުރިއަށް ގެންދެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކެއް. އެގޮތުން ރައްޔިތުންގެ ހާލު ބެއްލެވުމުގެ އިތުރަށް އެ ރަށްރަށުގެ ކައުންސިލްތަކާ އެމަނިކުފާނު އެބަ ބައްދަލު ކުރައްވާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާ، މީގެ އިތުރުން މި ބައްދަލުވުންތަކުގެ އިތުރަށް ވެސް އެ ރަށްރަށުގަ ގާއިމްކުރެވިފައިވާ މުއައްސަސާތަކުގެ ވެރިންނާ ބައްދަލު ކުރައްވާ، ރަށުގަ މިވަގުތު ދިމާވެފައިވާ ގޮންޖެހުންތައް އެމަނިކުފާނު އޮޅުންފިލުވާ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ރައްޔިތުންނާއެކު އާދެ، ހަމަ މުހިއްމު ކަންތައްތަކެއް އެބަދޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތަކެއް މިވަގުތު ވެސް ނައިފަރުގެ ކުރިއަށްދާތީ އެކަން އަޅުގަނޑުމެން ގެނެސްދޭނަން. ޑޮކްޓަރު މުޢިއްޒު އަރިއަހަށް. މާމާ. މަޑިވަރާ ނައިފަރާ. ގުޅިދިއުން އެ އެދުމަކީ. ނައިފަރާ އެއްފަސްވުމީ. އިޤްތިޞާދަށް ކަމުވުމީ. ރައްޔިތުންގެ އާދޭހަކީ. ކުރިމަގަށް އޮތް އުއްމީދަކީ. ލޯތްބާއެކު ދަންނަވަމޭ ޕިކްނިކް ދާ ބޭނުންވޭ. މޫދަށްވެސް އެރިލާނެ ރީތި ރަށެއް އަދު ނުލިބޭ. އުފަލާއެކު ކުޅެލާނެ މާހައުލެއް ބޭނުންވޭ. އުއްމީދުން ފުރިފާވޭ މުސްތަޤުބަލް ފަހިވާނެ. ޝުކުރުން ހިތް އަދު ފުރުނޭ، އުފަލުން ހިތް އަދި ފޮޅުނޭ. ޚިދުމަތްތައް ފުރިހަމައޭ ނައިފަރު ކުރި އުއްމީދޭ. ހަނދުމަށް އަދު ނުފިލާނެ ކުދި ބޮޑުވީ ރައްޔިތުނޭ. ފުދިގެންދާ މީ ދުވަހެއް އަދުގެ ޒަޢީމް ވަޢުދުފުޅޭ. ޝުކުރިއްޔާ. އަދި ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ނައިފަރުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިއަށް ގެންދެވުނު ސަގާފީ ހަރަކާތެއް. މި ހަރަކާތުގެ ތެރޭގަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ސްކޫލް ކުދިން ރައީސުލްޖުމްހޫރިއްޔާ މި ދަންނަވާފަ ވަނީ ނައިފަރުގެ ތަރައްގީއަށް އަދި ހާއްސަކޮށް އެ ކުދިންނަށް ބޭނުންވާ މުހިއްމު ކަންތައްތަކުގެ ވާހަކަ، ހާއްސަކޮށް ދަތުރު ދިއުމަށް ރަށެއް ނެތް ވާހަކަ، އަދި މިކަހަލަ ކުޅެލާނެ ޖާގައެއް ނެތް ވާހަކަ ވެސް އެ ކުދިން ފާހަގަކުރެއްވި. އެހެންވީމަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވެގެން މިދިޔައީ މި ސަގާފީ ހަރަކާތުގެ ތެރެއިން ވެސް. ދެން އަޅުގަނޑުމެން ހަމަ މުހިއްމު މަޝްރޫއުތަކެއް ވެސް މި ނައިފަރުގަ ހަމަ ކުރިއަށް ގެންދަން ހަމަޖެހިފައިވާތީ، މި މަޝްރޫއުތަކުގެ މައުލޫމާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ އަދި މި މަޝްރޫއުތައް އިފްތިތާޙުކޮށްދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާތީ އެ ރަސްމިއްޔާތުތައް ވެސް ތިބޭފުޅުންނަށް ގެނެސްދޭނަން. އެގޮތުން އަޅުގަނޑުމެން މިހާ ހިސާބުން މި ގެނެސްދިނުމަށް މަސައްކަތް ކުރަނީ އޭގެ މަޝްރޫއަކާ ގުޅޭ ރަސްމިއްޔާތެއް. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ما أصاب من مصيبة في الأرض ولا في أنفسكم ولا في أنفسكم إلا في كتاب من قبل أن نبرأها إن ذلك على الله يسير. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ނައިފަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޅަވިޔަނި ނައިފަރު މަގުހެދުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ އަލްޙާފިޡް ޒާލިފް މަދީޙް. ޅަވިޔަނި ނައިފަރު މަގުހެދުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމަށް މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ، ނައިފަރު ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލީސް މެމްބަރ އަދި ނައިފަރު ކައުންސިލްގެ ރައީސް. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ނައިފަރުގެ މަގު ހެދުމުގެ މަޝްރޫޢު އިފްތިތާޙުކޮށްދެއްވުމުގެ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތުގަ މި މަގު ހެދުމުގެ މަސައްކަތް މިވަނީ ފައްޓަވާދެއްވާފަ. އެގޮތުން މި މަސައްކަތް ފައްޓަވާދެއްވާފަ ވަނީ މިނިސްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ކަން ފާހަގަކޮށްލެވޭ. ދެން މި މަސައްކަތް ހަވާލުކުރެވިފަ މިވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނަށް. ނައިފަރަކީ އާބާދީގެ ގޮތުން ބޮޑު ރަށަކަށް ވެފަ، މި ރަށުގަ ގިނަ އަދަދެއްގެ އުޅަނދުތަކެއް ދުއްވަމުންދާތީ، ނައިފަރުގެ މަގުތައް ވަރަށް ބޮޑަށް ވެސް ރައްޔިތުންނަށް ހިނގާބިނގާވެ އުޅުމަށް ދަތިތަކެއް ހުންނަ ގޮތަށް މި ވިއްސާރަވެ ނޫނީ އެހެން ކަންކަމުން ދިމާވުމުގެ ސަބަބުން ވެސް ވަޅުގަނޑު ހެދި އުނދަގޫވާކަން ނައިފަރު ކައުންސިލުން ވެސް ފާހަގަކުރައްވާ. އެހެންކަމުން މި މަޝްރޫޢު ވެގެންދާނީ ރައްޔިތުންނަށް ޚާއްޞަކޮށް ނައިފަރުގަ އަންނަ ފަރާތްތަކަށް ވެސް ހަމަ ބޭނުންތެރި މަޝްރޫޢަކަށް. ޚާއްޞަކޮށް މަގުހެދުމުގެ މިފަދަ މަޝްރޫޢުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ ފެން ހިންދުމުގެ ނިޒާމާ އަދި މަގުގެ ބައްތި ޖެހުން ވެސް ފަދަ ކަންކަން ކުރިއަށް ދާކަން. ފުރިހަމަ މަގު ހެދުމުގެ މަޝްރޫޢު ފުރިހަމަވެގެން ދާއިރު މުހިއްމު ގިނަ ވަސީލަތްތަކެއް މި މަޝްރޫޢާ އެއްކޮށް ހަމަ ރައްޔިތުންނަށް ލިބިގެން އެބަދޭ. އެހެންކަމުން ރައްޔިތުންނަށް ބޭނުންތެރި މުހިއްމު މަސައްކަތަކަށް މި މަޝްރޫޢު ވެގެން ދާނެ. ދެން ނައިފަރުގެ ހަމަ މިފަދަ އެތައް މަޝްރޫޢުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފައްޓަވައިދެއްވުމަށް ނުވަތަ އިފްތިތާޙުކޮށްދެއްވުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ނައިފަރުގެ ބިން ހިއްކުމުގެ މަޝްރޫޢަކީ ވެސް މިފަދަ އެއް މަޝްރޫޢުކަން ފާހަގަކޮށްލެވޭ. ނައިފަރަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހާއްސަކޮށް ރައްޔިތުން މިވަގުތު ވެސް ބައެއް ރައްޔިތުން މި ކުލިއަށް ދިރިއުޅެމުން ދާކަން، އެރަށުގެ ރެޖިސްޓަރޑް އާބާދީގެ ތެރެއިން ބައެއް ރައްޔިތުން ހަމަ ކުލިއަށް ދިރިއުޅެމުން ދާކަމަށް މި ކައުންސިލުން ވެސް ފާހަގަކޮށްފައިވާ ކަންބޮޑުވުމެއް. އެހެންކަމުން މި މަޝްރޫޢުގެ ތެރެއިން ވެސް ރައްޔިތުންނަށް ބިމުގެ ޖާގަ އިތުރު ކުރެވި ނައިފަރަށް ބޭނުންވާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢު ފަދަ މުހިއްމު މަޝްރޫޢުތައް ފެށުމަށް މަގުފަހިވެގެންދާނެ. އަދި ހާއްސަކޮށް ނައިފަރުގެ ތަރައްގީއަށް ބޭނުންވާ މަޝްރޫޢުތައް ވެސް މި ހަމަ މި ބިން ހިއްކުމުގެ ސަބަބުން ހަމަ ކުރިއަށް ގެންދެވޭނެ ކަމަށް ސަރުކާރާ އަދި ރައްޔިތު ކައުންސިލުން ވެސް ފާހަގަކުރައްވާ. އަދި ކުރިއަށް އަޅުގަނޑުމެން މިހާ އިރުކޮޅެއްގެ ތެރޭގަ މި ގެނެސްދެނީ ނައިފަރުގަ ތަރައްގީ ކުރަން ހަމަޖެހިފައިވާ 30 ޓަނުގެ އައިސް ޕްލާންޓްގެ މަސައްކަތް. އާދެ، ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި މަސައްކަތް ވެސް ފެށިގެންދާއިރު، ނައިފަރަކީ ފާހަގަކޮށްލެވޭ ގޮތުގަ ހަމަ ވަރަށް ބޮޑަށް ވެސް މަސްވެރި ރަށެއް. އެހެންކަމުން މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މިވަގުތު ވަފާޔާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޅަވިޔަނި އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ރަށު، މި އަތޮޅުގެ ނައިފަރަށް އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މުހިއްމު ބައެއް މަޝްރޫޢުތައް ފެށުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް. ދެން މި ފެށިގެން ދިޔައީ ހަމަ މި ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ ހަރަކާތް. އަދި ހަމައެކީގަ މި ކުރިއަށް ދެން މިއޮތީ މި ރަށުގަ ޤާއިމް ކުރާ އައިސް ޕްލާންޓް ތަރައްގީ ކުރުމަށްޓަކާ މި ފެށިގެންދާ ހާއްސަ އިވެންޓަށް. މި އިވެންޓަށް ބަލާއިރު މި ނައިފަރުގެ އިތުރުން މުޅި މި ސަރަހައްދަށް ވެސް މުހިއްމު އިވެންޓެއްކަން ފާހަގަކޮށްލެވޭ. ސަބަބަކީ މި ސަރަހައްދަކީ މި މަސްވެރި ސަރަހައްދަކަށް ވުމާއެކީގަ ހާއްސަކޮށް ނައިފަރަކީ މި މަސްވެރި އުޅަނދުތައް ގިނަ ރަށަކަށް ވުމާއެކީގަ މި ރަށަށް މަސްވެރިންނަށް ބޭނުންވާ އައިސް ލިބުމުގެ ދަތިކަން ހުރުމާއެކީގަ މި އައިސް ޕްލާންޓް ޤާއިމް ކުރެވިގެން ދިއުމާއެކީގަ މިކަމަށް ހަމަ ވަރަށް ބޮޑު ފަސޭހަތަކެއް މަސްވެރިންނަށް ލިބިގެން ދާނެ ކަމަށް ފާހަގަކުރެވޭ. ހަމައެކީގަ މި ރަށުގެ މަސްވެރިންނަށް ލިބޭ މާލީ ފަސޭހަކަމުގެ އިތުރުން ހަމައެކީގަ މީގެ ކުރިން އުފުލަމުން ދިޔަ މާލީ ތަކްލީފްތަކަށް ނިމުމެއް އައިސް އާމްދަނީ އިތުރުވުމަށް މިއާއެކީގަ މަގުފަހިވެގެން ދާނެ ކަމަށް ހަމަ މި މި ސަރަހައްދުގެ މަސްވެރިން ފާހަގަކުރައްވާ. އަދި މަސްވެރިކަމާ ބެހޭ ވަޒީރު ޝިޔާމްގެ ސަރަހައްދު ކަމަށް އެމަނިކުފާނުގެ މި ދާއިރާ ކަމަށް ވުމާއެކީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި ރަށަށް މި ލިބިގެންދާ މަސްވެރިކަމުގެ ދާއިރާއިން ހާއްސަކޮށް މި އަންނަ ކުރިއެރުން ވެސް ހަމަ ވަޒީރުގެ ވާހަކަފުޅުގަ ވަނީ މީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިސްނެންގެވުމުގެ މަތިން މި ރަށްރަށުގެ މަސްވެރިންނަށް ފައިސާތަކެއް، މި ފައިދާތަކެއް ކުރުވާނެ ފަދަ ގޮތަކަށް ބައްޓަން ކުރެވިގެން ކުރިއަށް ގެންދެވޭ މަޝްރޫޢުތަކެއް ގޮތުގަ ވަނީ ފާހަގަކުރައްވާފަ. މިގޮތުން މަސްވެރިކަމުގެ ސިނާއަތް ވަރަށް ބޮޑަށް އަޑި އަޅާލާފަ ވަނިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގެން މަސްވެރިންނަށް މި ދެންނެވިފައިވާ ތަކްލީފްތަކަށް ނިމުމެއް ގެނުމަށްޓަކާ މަސައްކަތްތަކެއް ފައްޓަވާފަ ވާކަން ވަނީ ފާހަގަކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ނައިފަރުގަ ތަރައްގީ ކުރާ 30 ޓަނުގެ އައިސް ޕްލާންޓް ޤާއިމް ކުރުމުގެ މި އިވެންޓް ހަމަ ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ޅަވިޔަނި ނައިފަރުގަ 30 ޓަނުގެ އައިސް ޕްލާންޓް ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ޅަވިޔަނި ނައިފަރުގަ 30 ޓަނުގެ އައިސް ޕްލާންޓް ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓައިދެއްވާނީ މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސް އަޙްމަދު ޝިޔާމް، އަދި އަރިހުގަ ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލީސް މެމްބަރު ޔާސީން ޢަބްދުﷲ އާއި ނައިފަރު ކައުންސިލްގެ ރައީސް މުޙައްމަދު ރަޝީދު. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ ނައިފަރުގަ ތަރައްގީ ކުރެވޭ 30 ޓަނުގެ އައިސް ޕްލާންޓުގެ މަސައްކަތް އިފްތިތާޙުކޮށްދިނުމަށް ނުވަތަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އާދެ، މި ރަސްމިއްޔާތުގަ މި މަސައްކަތް ބިންގާ އެޅުއްވާ ދެއްވާފަ ވަނީ މަސްވެރިކަމާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް. އަދި މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ނައިފަރު ކައުންސިލްގެ ރައީސް އަދި ދާއިރާގެ މެމްބަރު ވެސް ބައިވެރިވެވަޑައިގެންފައިވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ނައިފަރުގަ މި ނައިފަރަކީ މަސްވެރިކަމުގެ ރަށެއް. މި ރަށަށް ބަލާލާއިރު، އާދެ، މަސްވެރި ރަށަކަށް ވާއިރު މި މަޝްރޫޢު ވެގެންދާނީ ނައިފަރުގެ މަސްވެރިންނަށް ވެސް އަދި މި ސަރަހައްދުގެ މަސްވެރިންނަށް ވެސް ލިބިގެންދާ ވަރަށް ބޮޑު ފައިދާއެއްކަން ފާހަގަކޮށްލެވޭ. އާދެ، ކުރިއަށްވެސް މުހިއްމު މަޝްރޫޢުތަކެއް، ތަރައްގީގެ މުހިއްމު މަޝްރޫޢުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިވަގުތަށް މި ލައިވް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.